ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިއަޅާގެ އާއިލާއަށް ހެޔޮ ރަޙުމެއް ލައްވާފާނދޭ. މިއަޅާގެ އާއިލާއަށް ނުބައްދަލު ކަންތައްތަކުން މިއަޅާގެ އާއިލާ ސަލާމަތްކޮށްދެއްވާފާނދޭ. އަދި މިއަޅާގެ އާއިލާއަކީ މެދުމިންވަރަށް އީމާންތެރިވާ ބައެއްކަމުގަ ލައްވާފާނދޭ. އަޅަމެންނާ ނުބައްދަލު ކަންތައްތަކަށް ދަހިވެތިވުމުގެ އާދަ މިއަޅާގެ އަންހެނުންގެ ކިބައިން ނެތިކުރައްވާފާނދޭ. والحمد لله رب العالمين. ކޮބާތަ އަތްދޮގަނޑު؟ ނުފެންނާނެ. އަތްދޮގަނޑެއްހާ ހިސާބުވެސް މިތަނަކު ނުފެންނާނެ. ބާ ފޮތިކޮޅެއްހާ ހިސާބުވެސް މިގެއަކު ނޯންނާނެ. ސަމީރާމެންގޭ އަތްފައިން ވެސް ގެންގުޅެނީ ތުވާލިކޮޅުކޮޅު ގަނެގެން. އެހެންނުން ވާނީ އޭނަގެ ފިރިމީހާ ތަހުޒީބަށް އެދޭވިއްޔާ. މަށަށް ޖެހިފަ މިހިރީ ބޯހަރު ފިރިހެނެއް. ނޫޅޭނެ މޮޅު ވިޔަފާރިއެއް ކުރާކަށް ވެސް. މީހެއްގެ އަތުން ދަރަންޏަށް ލާރިކޮޅެއް ވެސް ނަގާކަށް. އެހެންނުން ވާނީ މީހެއްގެ އަތުން ލާރިއެއް ހޯދުމަކީ އެއީ އޭނަ ދެރަކަމެއް. އެންމެ ބޮޑެތި މުއްސަނދިން ވެސް އެއުޅެނީ ދަރަންޏަށް ލާރި ނަގައިގެން. ބެންކުންނާ އެތަން މިތަނުން ލޯނު ނަގައިގެން. މަންމަ ވަރަށް ބަނޑުފައި. ކޮން ބަނޑުހައެކޭ ކިޔާކަށް؟ ދަރިފުޅުމެންގެ ބައްޕައަކީ ތަހުޒީބަށް އެދޭ މީހެއް ނޫން. ނިކަން ބަލާބަ މިހިރަ ކައިރި ގޭގޭގެ މީހުން ފްރައިޑް ރައިސްއާ ފްރައިޑް ނޫޑްލްސް ގެނެސްގެން ކަނީ. މިގޭ ކަންތައްތައް ވާނީ ލަހުން. ކެއްކޭނީ ވެސް ލަހުން. ދަރިފުޅުމެންނާ ހެދި މަންމަގެ ބޯ ގޮވައިފިއޭ. ކީއްވެގެންތަ މަންމަ ކައިރީގަ އައިސް ތި ކިޔަނީ ރީތި ދަބަހާ މޮޅު ބޫޓާ ގެންދޭން؟ މަންމަ ކައިރީގަ އައިސް ކިޔާނެ ކަމެއް ނެތް. ދަރިފުޅުމެންގެ ބައްޕަ ހުންނާނެ އޭނަގެ ގޮތުގަ. މަންމަ ބޭނުންވޭ ދަރިފުޅުމެންނަށް ރީތި އެއްޗިއްސާ މޮޅު ހުރިހާ ގޮތެއް ހޯދަދޭން. މަންމައަށް ވާނަމަ ދަރިފުޅުމެން ފޮނުވާނީ ވެސް ބިލަބޮންގް ސްކޫލަށް. ކާންދޭނީ ވެސް ތައްޔާރީ ކާނާ. އެހެންނުން ވާނީ ބޮޑުލާރިއެއް ނެތަސް މިއުޅޭ ފިރިހެނުން މީހުންނާ އިންނަން ވޭވިއްޔާ. އާ، އަހަރެން ކަމަކީ ވިހެއުން ވިއްޔާ. ދެން އަހަރެން އުޅެންވީ ދަރިން ފަތިލައިގެން އެއްވެސް އަރާމެއް ނެތި އެންމެ ނިކަމެތި ދިރިއުޅުމުގަ. މީ ތަހުޒީބު އަންހެނުން އުޅެންވާ ގޮތެއް ނޫނޭ. ދުނިޔޭގެ ތަހުޒީބަށް ނޭދޭ މީހަކު އެއީ މިޒަމާނު ކީއް ކުރާ މީހެއް؟ އައީ ދޯ؟ ކޮބާ އަދި އެއްވެސް ތައްޔާރެއް ނުވޭތަ؟ އާ، އަދި ރިހަތެލި ނުކެކޭ. ބުނަން އިސްމާއިލް، މިވަރަކުން ނުވާނެ. އަހަރެން އިސްމާއިލް ދެކެ އިންތިހާއަށް ލޯބި ނުވާނަމަ މި ދިރިއުޅުން މިހިސާބަކަށް ނައީސް. ނިކަން އަހަރެމެންގެ ކުދިންގެ މުސްތަޤްބަލާ ދޭތެރޭ ވިސްނާލަބަ. މަށާ ދޭތެރޭ ވިސްނާލަބަލަ. މަ މިހުންނަނީ ބަދިގެ ތެރޭ އުޅެ އުޅެ ޗަކަވެފަ. މިޒަމާނުގަ ލޯބިވާ ފިރިން އައިމަ އަނބިމީހާ ގޮސް ހަޓްކޮށްލާނެ. އެހެންނުން ވާނީ އެމީހުން ތިބެނީ އިންތިހާއަށް މީރުވަސްދުވާ ސެންޓު ޖަހައިގެން ވިއްޔާ. އަހަރެން ހިތަށް އަރާ އިސްމާއިލް އެގޮތް ބޭނުން ނުވަނީ ބާއޭ. ނޫނީ އަހަރެން ދެކެ ލޯބި ނުވަނީ ބާއޭ. ކިހާ ދެރަކަމެއް ތީ؟ ކާކުތަ ތަނަވަސް ދިރިއުޅުމަކަށް ނޭދޭނީ؟ އެހެން ވެއްޖެއްޔާ މިނޫން ގޮތެއް ވާން ވެއްޖެއްނު. މިހާރު ކިހާ ދުވަހެއް މިހެން އުޅޭތާ؟ އޭރުގެ ފަރީޝާޔާ އެގޭ އެންމެން ލަވް ސްޓޯރީއަށް ދާން އެއުޅޭ އާދަން ޓިކެޓް ނަގައިދީފި. އަޅުވާ ކޮންމެ ފިލްމަކަށް އެ މީހުން ދޭ. އަދި ނުވިތާކަށް ދާނީ ހުރިހާ އެންމެން ވެސް އާހެދުން ލައިގެން. މީސްމީހުންގެ އަނބިން ހިތްހަމަޖައްސަދޭން އެމީހުން އުޅޭއިރު މަގޭ ހިތަށް އަރާ އިސްމާއިލް އެކަންތައް ނުފެންނަނީ ބާއޭ. މި ގެވެސް ހެދިފަ މިހިރީ މަ ހަޅޭލަވާ ވަރުން. ބަލަ، އަހަންނަށްވެސް ވީވަރަކުން ކަންތައްތައް ކުރެވޭތޯއޭ މި ބަލަނީ. ދެން މިހާރު މަރީ ކަންތައް ތި ހުންނަނީ ދޯ، މީހުންގެ ކަންތައްތަކަށް ގޮތް ފާޑު ކިޔުން ތި ހުންނަނީ. އާދަވެގެން ގޮސް ކަށީގަ ހިފާފައެއްނު. ދެން މިހާރު އެމީހުން ދައްކާ ބަސްބަސް ވެސް ކޮޕީކޮށްގެން ބޭނުން ކުރަން ފަށައިފި. ދެންމެގަވެސް ދެމަފިރިން ކީއްކުރާތީތައޭ ހަޓުކޮށްލަނީއޭ ކީ. ބައްދާލާ ހިތުން. ބަލަ، އެޔަށް ކިޔަނީ ހަޓްކޮށްލުމެއް ނޫނޭ. ހަގްކޮށްލުން. އަހަރުމެން ވެސް ވާނެ ދޯ މިރޭ ފިލްމަށް ދާން. އަހަރެން ވެސް ބޭނުން އެ ފިލްމްގެ ނަމުން ވެސް އިސްމާއިލްއާއެކު އެ ފިލްމް ބަލަން. އޭ، ދެން އަވަސް ކުރޭ، އަހަރެން އެބަޖެހޭ އަދި ބޮޑު މީހާގެ ދަރިފުޅު ބަލާ އެއާޕޯޓަށް ވެސް ދާން މިއަދު. އިސްމާއިލް، ކޮބާ ކިހާ ހިސާބެއް؟ މިހާރު މިހިރީ ފެރީގަ. އެއާޕޯޓް ފަޅުތެރެއަށް ވަންނަނީ. އާ، ވަރަށް ރަނގަޅު. އެ މަންޖެ ކާރި ކޮންމެސް ނުބުނާތި އަހަރެން މާލޭގަ ހުރި ވާހަކަ. ލައްބަ. އާ، އެހެންޏާ ފަހެ. އަހަރެން މި އުޅުނީ މެލޭޝިޔާއަށް އަހަރެން ގޮސް އެ މަންޖެ ގޮވައިގެން މިކޮޅަށް އަންނަން. އެކަމު ހަމަ އެއްގޮތަކަށް ވެސް މަޑު ނުކޮށް މިއަދު އަންނަނީ. މަ ބުނެ ހުންނާނެ ރިސޯޓު ކުޑަ މަސައްކަތެއް އޮތީމަ އެ މަސައްކަތުގަ ރިސޯޓުގައި މި އުޅެނީ. އެހެންވީމަ ސަޕްރައިޒަކަށް ހަދާލަން މި އުޅެނީ. އެ މަންޖެ ބޭނުންވާ ގޮތަށް މިހާތަނަށް އަހަންނަށް ކަންތައްތައް ކުރަން ޖެހެނީ. މިހާރު ދެން ބޮޑުވެފައެއްނު އެހެރީ. ބުނާހާ ގޮތަކަށް ކަންތައްތައް ކޮށްދިނުމަކީ ރަނގަޅު ކަމެއް ނޫނެއްނު ދޯ؟ ލައްބަ. މަގޭ ހިތަށް އަރާ އިސްމާއިލް ތީ ހާދަ ހަރުދަނާ މީހެކޭ. އިސްމާއިލް ވިޔަފާރި މެނޭޖް ކުރަމުން ތި ގެންދާ ގޮތާ މެދު އަހަރެން ވަރަށް ހިތްހަމަޖެހޭ. އާ، ދެން ބާއްވަނީ. މިހާ ދިގުކޮށް ނަތާޝާ ވާހަކަ މި ދެއްކީ، މިއަދަށްފަހު ވިޔަފާރީގަ އަހަރެން އަދާކުރަމުން އަންނަ ރޯލް އަދާކުރާނީ ނަތާޝާ ކަމަށް ވާތީ. އިސްމާއިލް ކާރި އަބަދުވެސް ބުނަމެއްނު ދޯ އެ މަންޖެ ކިޔަވައިގެން އައިމަ އަހަރެން ރިޓަޔަރ ކުރާނަމޭ ދޯ؟ ލައްބަ. އެއީ މެޑަމްގެ ފޮއްޓެއްތޯ؟ އެވަރުވެސް ނޭނގެނީތަ؟ އާ، އެއީ މަގޭ ފޮއްޓެއް. އެނގޭ މެޑަމްގެ ފޮއްޓެއްކަން. އެކަމަކު މިތަނުން ފޮއްޓެއް ގެންދަން ވާނީ ވަރަށް ޔަޤީންކޮށްލާފަ. އެހެންވެގެން އަހާލީ. މެޑަމް، އެއީވެސް މެޑަމްގެ ފޮއްޓެއްތޯ؟ އަޅެ ދެން ކީކޭ ބުނާނީ؟ ބައްޕައަށް ނޭނގުނީތަ ތިޔަށްވުރެ ތަންދޮރު ވިސްނޭ މީހަކު އަހަރެން ރިސީވް ކުރަން ފޮނުވަން؟ ނަތާޝާ ބައްޕަ ނަތާޝާ ރިސީވް ކުރަން ތި ފޮނުވީ ނަތާޝާ ބައްޕަ އިތުބާރު ކުރާ އެކަކު. އަހަންނަކީ ނަތާޝާ ބައްޕަގެ ވިޔަފާރި ހިންގާ މެނޭޖަރު. މިއަދުން ފެށިގެން އަހަރެން ވަޒީފާ އަދާކުރަން ޖެހެނީ ނަތާޝާ އަރިހުގަ. ވީއިރުގަ މުވައްޒަފުންނާ ދޭތެރޭ އެކަހަލަ އިހާނެތި ބަސް ބޭނުން ކުރުމަކީ ވަރަށް ގޯސް އާދައެއް. ކޮންމެ އަހަންނަށް ލެކްޗަރ ދޭން ހަދާނެ ކަމެއް ނެތް. މިހާރު ގޮސް އެ ފޮށި ހިފައިގެން އާދޭ. ނަތާޝާ ރީތިކޮށް ބުނުއްވީމަ އަޅުގަނޑު ދާނީ. އެހެންތަ؟ ތިބުނީ ނުދާނަމޭތަ؟ ނޫން، އަޅުގަނޑު މިބުނަނީ ރީތިކޮށް ބުނުއްވީމައޭ އަޅުގަނޑު ދާނީ. އެހެންވެއްޖެޔާ ކަލެއަށް ތިހިރީ އަހަރެން ކައިރީގަ މެނޭޖަރުކަން ކުރެވިފަ. ވަޒީފާއިން ވަކިނުކުރަނީސް އެ ދަބަސް ހިފައިގެން އާދޭ. ގޮތްދޫނުކުރުމަކީ އެއީ އަހަރެން އެންމެ ފޫހިވާ ސިފަ. ކަލޭ ލައްވާ ހަމަ އެ ދަބަސް އަރުވާނީ. ކުރިއަށް މިއޮތް މިނެޓު ތެރޭގަ ކަލޭ ވަޒީފާގަ ހުންނަން ބޭނުންވެއްޖެޔާ އެ ދަބަސް ނަގާ ޑިކީއަށް ލާދީ. އަޅުގަނޑު ކިތަންމެހާސް ވަޒީފާ ބޭނުން. އެހެންނަމަވެސް މިހާރު އެނގިއްޖެ ނަތާޝާގެ ތި ކުންފުނީގަ ވަޒީފާ އަދާ ކުރެވޭނެހާ ދުވަހު ވަޒީފާ އަދާ ކުރެވިއްޖެކަން. އެހެންވީމަ ދެން އަޅުގަނޑު ވަޒީފާ ބޭނުމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު އަމިއްލައަށް މިވަގުތުން ފެށިގެން ވަޒީފާއިން ވަކި މިވީ. އަޅުގަނޑަކީ މިހާރު ނަތާޝާގެ މުވައްޒަފެއް ނޫން. ނަތާޝާގެ ބައްޕަގެ އިޙްސާންތެރިކަމުގެ ސަބަބުން ނަތާޝާ މިތަނަށް ދޫކޮށްލާފަ ދިޔުމަކީ އަހަންނަށް ކުރެވޭނެ ކަމެއް ނޫން. އެހެންވީމަ ދޭ ގޮސް ދަބަސް ހިފައިގެން އަންނަ. އައްދެ، މީ އަދި މަށަށްވުރެން ގޮތްދޫނުކުރާ މީހެއް. އޭ، ކަލޭ ތިހެން ހިތަށް އަރާހާ އިރަކަށް ވަޒީފާއަކުން ނުކެނޑެވޭނެ. މި ކާރުން ފައިބައިގެން ގޮސް އެ ދަބަސް ނަގައިގެން އަންނަން ދޭ. މަށެއް އެ ދަބަހެއް ނަގައެއް ނުލާނަން. އޭ މަގޭ ފޮށި! އޭ! އޭ! އަދިވެސް ބަލަހައްޓަން އިނީތަ؟ އެތަނަށް މަގޭ ފޮށި ހިފައިގެން އަންނޭ. އާދެބަ މަގޭ ފޮށި ހޯދަން ދާން. އަދިއޮތް! އަދިއޮތް! ދޫކޮށްލާ! ގެނެ މަގޭ ފޮށި. މީނަ ކައިރި ބުނޭ ދޫކޮށްލާށޭ. I am really sorry. އަހަރެން ހިއެއް ނުކުރަން މިއަދު މި ފޮށި ލިބޭނެ ކަމަކަށް. އޯކޭ، ހިނގާ މި ފޮށި ހިފައިގެން ދާން. އަދިވެސް މަތަ މި ފޮށި ގެންދަންވީ. ރީތިކޮށް ބުނެފީމެއްނު. އާ، މިހާރު މާ ލަސްވެއްޖެ. ނަތާގެ ބައްޕަ މިހާރު ރަށުގަ ހުރިނަމަ ނަތާ ހޯދީސް. މިއޮތް ދުރުން މަށަކަށް މި ފޮށްޓެއް ނުގެންދެވޭނެ. ގެންދެވެން ޖެހޭނެ. މަށާ ދިމާލަށް ކީ އެއްޗެއް ހަނދާން އެބަހުރިތަ؟ ދެން ހިނގާ. މި ހާދަ ބަރޭ. މިހެން ވާކަށް ނުޖެހުނީސް އޭރު ދަބަސް ކާރަށް ދީނަމަކަށް. ބައްޕަ މިހުންނަ ދަރިފުޅު ދުވެފަ އައިސް ގެޔަށް ވަންނާނެ ކަމަށް ސަޕްރައިޒް ދެވުމެއް ހުއްޓަ ބައްޕަ ސަޕްރައިޒްވީ. ނޫން ބައްޕާ. އަޅުގަނޑުގެ ކަމެއް ކުރަންވާނީ އަޅުގަނޑެއް ނޫންތޯ؟ ދޯ؟ ބައްޕާ، އަޅުގަނޑު މިހާރު މިހިރީ ބޮޑުވެފަ. އެހެންވީމަ އަޅުގަނޑުގެ ކަމެއް ކުރާނީ އަޅުގަނޑެއް ނޫންތޯ؟ ދޯ؟ މިދިޔަ މަހު ވެސް ބައްޕަ މެލޭޝިޔާއަށް ދިޔައިރު ދަރިފުޅު ކިބައިން ނުފެންނަހާ ވިސްނުންތެރި ކުއްޖަކަށް ދަރިފުޅު މިހާރު ތިހިރީ ވެފަ. އަހަރެން އެންމެ ބޮޑު ފިކުރަކަށްވީ ނަތާޝާގެ ބެލުމުގެ ދަށުން ކަލޭމެންނަށް މަސައްކަތް ކުރަން އުނދަގޫވެދާނެތީ. އެކަމަކު ﷲގެ ހެޔޮ ރަޙްމަތުން ޓެސްޓުގެ ފަހު ދުވަސްކޮޅު ނަތާޝާ މިހާރު އެހެރީ އަމިއްލައަށް އުޅޭވަރު ވިސްނުންތެރި ކުއްޖަކަށް ވެފަ. ކުޑައިރު ވާހެނެއް ބޮޑުވީމަ ކަނުވާނެ ދޯ؟ އޭ އިސްމާލް، ދެން ކޮންކަމެއް އޮތީ؟ އަޅުގަނޑު ދެން ދާނީ ގެޔަށް ފެންވަރާލަން. އާ، އެންމެ ރަނގަޅު. އަޅުގަނޑު ބަލާ ތި ފޮނުވީ ކޮންކަހަލަ މީހެއްތޯ؟ ކިހިނެއްވީ؟ މިހެން މިބުނީ އޭނަ ރަނގަޅުކަމުން. މީހާ ބަލާލާފަވެސް އިނގޭނު ރަނގަޅު މީހުންނާ ނުބައި މީހުން. އޭނައީ ވަރަށް ހިތްހެޔޮ މީހެއް. އާ ދަރިފުޅާ، ބައްޕައަށް ވެސް ލައްކަ މީހުން ގެންގުޅެވިއްޖެ. އެކަމަކު އިސްމާލަކީ ވަރަށް ތަފާތު މީހެއް. އިސްމާލްތަ އޭނަ ކިޔަނީ؟ އާ ދަރިފުޅާ، އެއީ އިސްމާލް. މިހާރު މުޅި ފިހާރަ މެނޭޖް ކުރަނީ އޭނަ. އިސްމާލް ހުންނާތީ ބައްޕައަށް ވަރަށް ފަސޭހަ. ގަޑިއަށް ބަރާބަރަށް އާދޭ. ވަޒީފާ އަނެއްކާ އެހާ ކަމޭ ހިތާ. އަދި ބުނަން ދަރިފުޅާ ވާހަކައެއް. އޭނަ މީހަކު ބުނާ ގޮތަށް ކަންތަކެއް ނުކުރާނެ. މިހާރު އަހަރުމެން ކުންފުނި ކުރާ ކޮންމެ ކަމެއް މި ކުރަނީ އެންމެ ކުޑަ ޚަރަދެއްގަ، އެންމެ ރަނގަޅަށް. އާ ބައްޕާ، އަހަރެންނަށް ވެސް އެނގިއްޖެ މީހަކު ބޭނުންވާހާ ގޮތަކަށް އޭނަ ކަންތައްތަކެއް ނުކުރާނެކަން. ކިހިނެއް ދަރިފުޅަށް އެނގުނީ؟ އެއީ ދެންމެ އަޅުގަނޑު ބުނީމެއްނު. މީހާ ފެނުނީމަ މޫނުމަތިން އެނގޭނޭ. އެހެން ނޫނަސް ދެންމެ ފެރީ ކައިރިން އަޅުގަނޑު ފޮށި މީހަކު ޖަހައިގަނެގެން ގެންދިޔައީ. އޭނަ އެ ފޮށި ގެނެސްދިނީ. ފޮށި ޖަހައިގަތީ؟ އޮލިމްޕަހަށް އެދަނީ މީހުން ރީތި ހެދުން ފަހައިގެން ލައިގެން. ހުވާކޮށްފަ މިބުނީ. އަހަރެން ލާކަށް ރީތި ހެދުންގަނޑެއްވެސް ނެތް. އެކަން ވަރިހަމައެއްނު. މިހިރީ ލޯބިވާތީ ރީތި ފިރިހެނަކާ އިނދެގެން ވިއްޔަ. މަގޭ ހިތަށް އަރާ އަޅެ އިސްމާއިލް ތަހުޒީބަށް ލޯބިކުރާނީ ކޮންއިރަކުން ބާވައޭ. އެހެންނަމަ ދެން ކިހާ ވާ ރަނގަޅު. އޭނަ ގައިގަ އެބުރިވިޔާ މަ ބޭނުންވާ ހުރިހާ ސިފައެއް. އެ ނޫނިއްޔާ. ކޮން ވަޒީފާއެއް އަދާ ކުރާކަށް؟ ވަޒީފާ އަދާ ކުރީމަ ވޭތަ؟ އަނބިމީހާއާ ދެކުދިންނަށް ހަރަދު ކުރާ ވަރަށް ލާރިއެއް ލިބެނީކީއެއް ނޫން. އަޅެ ވިޔަފާރިއެއް ކުރާނެ ނަމައެއްނު. ހަލޯ. އިސްމާއިލް. ކޮބާ ހަނދާން އެބަހުރި؟ ކޮންކަމެއް؟ މިހާރު ހަނދާން ނެތުނީ ދޯ؟ ނޫ. ހަނދާން އެބަހުރި. ކިހިނެއް މަރީ މަތިން ހަނދާން ނެތޭނީ؟ މަ ހީކުރީ ހަނދާން ނެތުނީ ކަމަށް. އާ، އެހެންނުން ވާނީ. މަ ބުނާ ގޮތެއް ހަދަނީކީ ނޫން ވިއްޔަ. މި ހަދަނީނު. ރޭގަ ބުނީމަ މިރޭ މިދަނީ ފިލްމަށްވެސް. އާ، ކަމެއް ތި ކޮށްދެވުނީ. ގަޔަށްލާ ރަނގަޅު ހެދުންގަނޑެއް ވެސް އޮތީކީ ނޫން ވިއްޔަ. އިނގޭތަ އިސްމާއިލަށް؟ މިހިރަ މަރީމެން އެދަނީ އާ ހެދުން ފަހައިގެން ލައިގެން. ކޮންމެ ފިލްމަކަށް ވެސް. ކުޑަކޮށް ބިޒީކޮށް މިއުޅެނީ. 9 ޖަހަން ވާއިރަށް މަސައްކަތްތައް ނިންމާލެވޭތޯ. މަ މިގުޅާލީ ވަރަށް މޮޅު ހިޔާލެއް އައިސްގެންނޭ. އަވަހަށް ބުނޭ. އޭރަށެއްނު އިނގޭނީ. އެކަމަކު، ނޭނގެ އިސްމާއިލަށް ކަމުދާނެ ކަމެއް. ހިނގާބަލަ މީގެ ބެންކަށް ލާފަ ލޯނެއް ނަގަން. އިނގޭތަ؟ އާދަމްފުޅުމެން ވެސް އެނަގަނީ އެމީހުންގެ ގޭ 10 ބުރިއަށް. ހައްވަ ބުނީ ވަރަށް ރީތި ވާނެއޯ އެމީހުން އުޅެން ހަދާ ބައިވެސް. އިނގޭތަ؟ ވަރަށް ރީތިކޮށް ކުރަހާލާފަ އޮތީވެސް. ތިހެން ލޯން ނަގައިގެން އުޅޭ ގިނަ މީހުންގެ ގެދޮރު ދުވަސްކޮޅަކު އޮންނާނީ ބެންކަށް ނަގާފަ. އެހެންނޫނަސް ތީ އަހަރެން އެހާ ކުރާ ހިތްވާ ކަހަލަ ކަންތަކެއް ނޫން މަރީ. ނުވެސް އުޅެން ރަނގަޅު ހިޔާލެއް ދޭކަށް. އާ، އެހެންޏާ ބުނާ އެއްވެސް ގޮތެއް ހަދަނީކީ ނޫން ވިއްޔަ. މަގޭ ބައްޕަޔަށާ މި ހިސާބުގަނޑު އެންމެންނަށް ވެސް އިސްމާއިލް ރަނގަޅުވާނެ. އޭ. އަދި މަރިޔަމް މަނިކުމެންނަކަށް ނޭނގޭނެ އަހަރެން އިސްމާއިލާއެކު މިރޭ ފިލްމަށް ދާ ކަމެއް. ދާންވީ އެވާހަކަ ދައްކާލާ. ސޯބިރާމެންގެ ވެސް ދާނަން. ހާދަ އަވަސް އަރުވާލަން ތި އުޅެނީ. އިސްމާލް އަދިވެސް އަހަރެން ދެކެ ރުޅިއައިސްތަ؟ އަހަރެން ނުދެކެން ތިވަރު ފިރިހެނެއް. އަންހެން ކުއްޖަކާވެސް މިވަރަށް ވާހަކަ ދައްކާއިރުވެސް ތި އިންނަނީ މަންމަނަކަށް ވެފަ. އޭއް، ނިކަން މަގޭ މޫނަށް ބަލާލަބަ. ބަލާލަފަ ހީލަބަ. މިހާރު އަހަރެން ހިތަކު ނެތް އެ ދުވަހުގެ ކަންތައްތަކެއް. އޮންނާނެ ހިތުގަ. އެ ދުވަސް މަތިން ދުވަހަކުވެސް ނަތާޝާ ހަނދާނެއް ނުނެތޭނެ. އޭ؟ ކީކޭ ތިބުނީ؟ ކޮން މާނައެއްގަ؟ އަހަންނަކީ އެއްޗެއް ބުނާއިރުގަ އޭގަ ނުސީދާ މާނަތަކެއް ލައިގެން އެއްޗެއް ބުނާ މީހެއް ނޫން. އެހެން މި ބުނީ، އެ ދުވަސް އެއީ ނަތާޝާގެ ބައްޕަޔަށް އެހާ ސަޕްރައިޒް ދުވަހަކަށް ވީއިރުގަ، ނަތާޝާއަށް އެ ދުވަސް މާ ބޮޑު ސަޕްރައިޒް ދުވަހަކަށް ވާނެއްނު. އެ ކީއްވެ އިސްމާލް އެހާ ގޮތްދޫނުކުރަނީ؟ އެ ހާދަ ގޯސް ސިފައެކޭ. އަހަންނަށް ހީވަނީ ތި ސުވާލު ނަތާޝާގެ އަމިއްލަ ނަފްސާ ކޮށްލާފަ ތި ސުވާލަށް ޖަވާބު ދިނިއްޔާ މާ ރަނގަޅުވާނެހެން. އަހަންނަށް ހީވަނީ އެ ދުވަހުގެ ރުޅިގަނޑު އަދިވެސް އަހަންނަށް ބާލަނީހެން. ނޯ، އެހެން ހީނުކުރޭ. އަޅެ މިހާރު ނުވެއްޖެ. ދެން އެތަނަށް ދިޔަ މީހުން މަލާމާތް ކުރާނެ. އިސްމާލަށް ނުވިސްނެނީތަ މިހެން ކަންތައްތައް ކުރީމަ އަހަރެން ލަދުގަންނާނެ ވަރެއް؟ އަހަރެން ދެރަވާނެ ކަމެއް. މިހާރު މި ހިސާބުގަނޑު އެންމެން ކައިރި އަހަންނަށް ދެއްކިއްޖެ މިރޭ ފިލްމަށް ދާ ވާހަކަ. އެމީހުންނަށް މިހެން ކަންތައްވިކަން އެނގިއްޖެޔާ މަ ކިހާ ލަދެއް ގަންނާނެ. މަގޭ އަބުރާ އިއްޒަތް ވެއްޓޭ ގޮތް މިވަނީ މިހެން ކަންތައް ކުރީމަ. މަ އެބަ ބޭނުންވޭ ހުޅުމާލެ ބަލާލަން ދާން. ހިނގާބަ މަށާއެކު ހުޅުމާލެއަށް ދާން. މިރޭ؟ މިހާރު ނުވެއްޖެ. މާދަމާ ދާންވީނު. އެބަޖެހޭ ތަނެއްވެސް ބަލަން. ބައްޕަވެސް މާޓެއް ހަދަންވެގެން ހުޅުމާލެން ތަނެއް ބެލި. އަހަރެން ރައްޓެއްސަކު ވަރަށް ފައްކާ ތަނެއް. އެތަން މާދަމާ ދާއިރުގަ ބަލާލަންވީނު. ރަނގަޅުވާނެ. މިހާރު 9:15 ވީ. ވެސް އުޅެން ފިލްމަށް ދާކަށް. މަރި މަރި، ކޮބާ ހިނގާ އަވަހަށް ދާން. ކިހިނެއްވީ؟ އަޅެ އިސްމާލް ކީއްވެތަ ތިހެން ތިޔަދަނީ؟ ކިހިނެއް ހެދީތަ؟ އިނގޭނު ތިހެން ކަންތައް ކުރީމަ އަހަރެން ދެރަވާނެކަން. ކޮން ކަމަކާތަ؟ އަހަރެން 8 ޖެހިއްސުރެން ތައްޔާރުވެގެން މީނަނީ އިސްމާލް އަންނާނެ ކަމަށް. އެ ސޯބިރާމެން ވެސް ދެމެ މިގެއަށް އައިސް އެދިޔައީ އަހަންނަށް މަލާމާތް ކޮށްކޮށްފަ. ކޮން ކަމަކާތަ މަލާމާތް ކުރަންވީ؟ ހިނގާ އަވަހަށް ދާން. އަދި ޝޯ ނުފަށާނެ. 9:30 ފަހުން ފައްޓާނީ. ފާޑެއްގެ އިސްތިހާރުތަކެއް ދައްކަ ދައްކާ. ހިނގާ އަވަހަށް ދާން. ހިނގާ އަވަހަށް ދަމާ. އަހަރެން ޓިކެޓް ވީދާލައިފި. އޭ؟ ވީދާލާފި؟ ތިހެން ހަދާކަށް ނުވާނެއްނު. މީ އަހަރެން މަރިޔަށް ކަމެއްކޮށްދިނަސް ވާވަރު. އޮފީހުގެ ބައިވަރު މަސައްކަތް ހުއްޓާލާފަ ވެސް ބަހައްޓާ މޭ މަރިޔާ ކޮށް ޝޯއެއް ދާން. އަދިވެސް ތި ވިސްނަނީ އޮފީހާ މެދު. އަހަންނާ ދޭތެރެއަކު ނުވިސްނަންތަ؟ އަހަރެން މަރިޔާ ދެކުދިންނާ ދޭތެރޭ އަބަދުވެސް ވިސްނަމޭ. މަރީ. ދެން އެނޫން ކޮންކަމަކާތަ އަހަރެން ވިސްނަންވީ؟ މި ހުރިހާ ކަމެއް މި ކުރަނީ މަރީމެނަށްޓަކައޭ. އަހަރެން ވަޒީފާ އަދާ މި ކުރަނީސް މަރީމެނަށްޓަކައެއްނު. މުސާރަވެސް ނަގާ މިއޭ. ހާދަ ބައިވަރު. އެހެންވެ މިހެން މި ބުނަނީ. ބުރަކޮށް މަސައްކަތް ކުރުމަށް ނަތީޖާ ތީ. 6000 ރުފިޔާއިން 10,000 ރުފިޔާ މުސާރަ ބޮޑުވި. އެއީ ބިޒީކޮށް މި އުޅެން ޖެހޭ ސަބަބަކީ. އުފާވެއްޖެ ދޯ؟ އަދިވެސް މަރީ ބުނާނެ އަހަރެން ބިޒީކޮށް މަސައްކަތް ކުރާތީ އެ ވާހަކަ. ހިނގާ ދެން ޑޮލްފިންއަށް ދާން. ދެން ފިލްމޯ؟ އަހަރެން ޓިކެޓްވެސް ވީދާލައިފީމޭ. ދެން ކުދިންނޯ؟ ކުދިން ވީ ބައްޕަ ގެއަށް ލާފައޭ. ހިނގާބަ. އާ، އަންނާނަން ފާހާނައަކަށް ވައްދާ. އަލްޙަމްދުލިއްލާހް. އެ ސޯބިރާ މެދޭ މަށާ މަލާމާތް ކޮށްފައެއްނު. އެމީހުންނަކަށް ނޭނގޭނެ އަހަރެމެންގެ ދިރިއުޅުމަށް މިހާ ބޮޑު ކުރިއެރުމެއް ލިބޭނެ ކަމެއް. މިކަން ވާނެ މާދަމާ ދައްކާލަން. އޭނަ ހިތުން އެދިޔަ މަށަށް ވަރަށް މަލާމާތް ކޮށްފައެއްނު. މިހާރު އެބަ 12 ޖަހަނީ. މަރީ ބައްޕަވެސް ނިދަން ވާނެއްނު. ހިނގާ އަވަހަށް ގެއަށް ދާން. މަގޭ ފޮށި! ގެނޭ މަގޭ ފޮށި! މަގޭ ފޮށި! މަގޭ ފޮށި! ދަރިފުޅާ! ދަރިފުޅާ ކިހިނެއް ވީ؟ ދަރިފުޅާ ކިހިނެއް ވީ؟ ކަމެއް ނުވޭ ބައްޕާ. ހުވަފެނެއް ފެނުނީ. ދަރިފުޅާ. ހޭލާ އޮވެގެންތަ ހުވަފެން ތި ބަލަނީ؟ ބައްޕަ މިއެހީ ހޭލާ އޮވެގެން ހުވަފެން ތި ބަލަނީ. މީ ވަރަށް ހެއްވާ ކަމެއް. އަޅުގަނޑަށް ހީވަނީ އިސްމާއިލް ދެކެ އަޅުގަނޑަށް ލޯބިވެވޭހެން. ކީކޭ؟ ކޮން އިސްމާލެއް؟ އެއީ އަޅުގަނޑުމެންގެ، އަޅުގަނޑުގެ މެނޭޖަރު އިސްމާއިލް. މޮޔަވީތަ ދަރިފުޅާ؟ އޭނައަކީ އަނބަކާ ދެ ކުދިންވެސް އޮންނަ މީހެއް. އޭނަ މީހަކާވެސް އިނދެގެންތަ އުޅެނީ ބައްޕާ؟ އާ ދަރިފުޅާ. އެއީ ދަރިފުޅާ އަޅާ ބަލާއިރު ދުވަސްވެސް ވެފަ ހުރި މީހެއްނު. ތިނޫން އެހެން ޚިޔާލެއް ކުރޭ. އެހެންވީމަ އަޅާ ނުލާ. އަޅުގަނޑުވެސް މިއުޅެނީ ނިދަން. ބައްޕަވެސް ދުރުވޭ ނިދަން. ރަނގަޅު ދަރިފުޅާ. ބައްޕަ ވަރަށް އުފާވެއްޖެ. ބައްޕަ ހަމަ ދަރިފުޅަށް ކޮންމެ ކަމަކާވެސް ވިސްނަދޭއިރަށް ދަރިފުޅު އަމިއްލަ ހެޔޮގޮތް ވިސްނާތި. ގުޑް މޯނިން ބައްޕާ. މޯނިން. ދަރިފުޅު ހީކުރީ އިސްމާއިލް އެއީ އަދި މީހަކާވެސް ނީނދެ އުޅޭ މީހެއް ކަމަށްތަ؟ ބައްޕާ، އަޅުގަނޑަށް ކުޑަކޮށްވެސް އެކަހަލަ ހިޔާލެއް ނުކުރެވުނީ އިސްމާއިލްއަކީ ވަރަށް ތަފާތު މީހެއް ވީމަ ކަންނޭނގެ. އެހެންވެ އަޅުގަނޑަށް އެހެން އެވީ. ބައްޕަ ވަރަށް އުފާވި. ބައްޕަ ހަމަ އެހެން ބުނެލާއިރަށް ދަރިފުޅު ރީތިކޮށް ނިދާލީމަ. ބައްޕަ ބުރަ މަސައްކަތްކޮށްގެން މި ތަނަވަސްކަން ދަރިފުޅަށް ހޯއްދީފަ މިއޮތީ. ދަރިފުޅުގެ ހިތްހަމަޖެހުމާ އުފަލަށްޓަކާ މި ގައުމުން ދަރިފުޅަށް ހިތްކިޔާ ކޮންމެ މީހަކުވެސް ދަރިފުޅާ ކައިވެނި ކުރާނެ. މި ޒަމާނުގެ މީހުން ބޭނުންވަނީ ހިތްހަމަޖެހުމާ އަރާމުގަ އުޅުމަށް. އެހެންވީމަ ބުނާ، ދަރިފުޅަށް ކަމުދާ މީހަކު އަވަހަށް ހޯދާ. ރޭގަ ބައްޕައަށް ވިސްނުނު ދަރިފުޅު މިހާރު މީހަކާ ކައިވެނި ކުރަން ވެއްޖެކަން. ނޫން ބައްޕާ. އަޅުގަނޑު މި ހިތަށް އަރަނީ ދުވަހަކުވެސް ކައިވެންޏެއް ނުކުރާނަމޭ. ދެން ބޭނުމެއް ނޫން މީހަކާ އިންނާކަށް. ދަރިފުޅާ، ތީ އެއްގޮތެއްވެސް ކަމުދާ ގޮތެއް ނޫން. ކިހިނެއް މުޅި ހަޔާތް ބައިވެރިޔަކާ ނުލާ ހޭދަކުރާނީ؟ ބައްޕަވެސް އަބަދަކު ދަރިފުޅު ކައިރިއަކު ނުހުންނާނެ. ބައްޕާ، ލޯބިނުވާ މީހަކާ ގުޅިގެން ކިހިނެއް މުޅި ހަޔާތް ބަރުބާދު ކޮށްލާނީ؟ ދަރިފުޅު އަދި އިހަކަށްދުވަހަކު ތިޔައީ ކިޔަވާ ނިމިގެން. ދަރިފުޅާ ބައްޕަޔާ ދޭތެރޭ ކައިވެންޏެއްގެ ވާހަކަ މި ދެއްކެވުނީ އަދި ރޭގައެއްނު. ބަލަ ކަންތައްތަކަށް ވަގުތުވެސް ނަގާނެ. އެންމެ ދެތިން ފަހަރަކު ފެނުމަކުން ދަރިފުޅު ތިބުނަނީ އިސްމާލް ދެކެ ލޯބިވެވުނީއޭތަ؟ އެހެނެއް ލޯތްބެއް ނުވެވޭނެ. ބައްޕަ މިހިރީ ދަރިފުޅުމެންނަށްވުރެ މާ ގިނަ ދުވަހު ދުނިޔޭގަ އުޅެފަ. ތީ ތެދެއް ބައްޕާ. ޚުދު އަޅުގަނޑުވެސް ގަބޫލުކުރަން މިހެން ލޯތްބެއް ނުވެވޭނެކަން. އަޅުގަނޑަށް ރޭ އެއްގޮތަކަށްވެސް ނުނިދޭ. ހަމަ އިސްމާލާ ދޭތެރޭގަ ހިޔާލު ކުރެވެނީ. ކޮބާ އަޅުގަނޑުމެންނަށް މި ތަނަވަސްކަމުން ލިބޭ އުފަލަކީ؟ ކޮން އުފަލެއް އަހަރުމެންނަށް ނުލިބެނީ؟ ބުނާ، ދަރިފުޅާ. ދަރިފުޅު ދުނިޔެ އުފަންވި ވަގުތު ދަރިފުޅުގެ މަންމަ ނިޔާވެއްޖެ. އެކަމު ދަރިފުޅަށް މަންމަގެ ލޯބި މަހުރޫމްވިކަން އެންމެ ފަހަރަކުވެސް އިހުސާސް ކުރެވުނުތަ؟ ބައްޕަ މިއަންނަނީ ދަރިފުޅު ބޭނުންވާ ހުރިހާ ކަމެއް ދަރިފުޅު ހިތްއެދޭ ގޮތަށް ކޮށްދެމުން. މީ އަހަރުމެންގެ ތަނަވަސްކަން ހުރީމަ ކުރެވުނު ކަންތައްތަކެއްނު. ދަރިފުޅު ހިތްހަމަޖެހޭ އިސްމާލު ނޫން މީހަކު ހޯދާ. ބައްޕައަށް ތިހެން ތި ހުންނެވެނީ މަންމަގެ ހަނދާންތަކާ ނުލާތޯ؟ އެހެންވީމަ، އަޅުގަނޑުވެސް ކީއްވެ މީހަކާ ނީނދެ ނުހުރެވެންވީ؟ އަޅުގަނޑުވެސް އަޅުގަނޑު ލޯބިވާ މީހެއްގެ ހަނދާނުގަ ހުރެވިދާނެއެއްނޫންތޯ؟ އިސްމާލްގެ މުސާރަ ބޮޑުވީމަ އުފާވޭ. އެކަމް މުސާރަވެސް މި ލިބުނީ އިސްމާލްގެ އުފަންދުވަހު ވިއްޔާ. އެހެންވީމަ ވާނީ ކޮންމެސް އެއްޗެއް ގެންދޭން. ކޯޗެއްބާ ގެންދޭނީ؟ އަހަންނަށް ވަރަށް ސަޅި ފިރިހެނުން އެމްޕީ ޕްލޭޔަރ އަޅައިގެން ލަވަ ޖަހާއިރު. އޭނައަށް އޭގެ އެއްޗެއް ގެންދޭނީ. އިސްމާލް އެ އަޅައިގެން ލަވަ ޖަހަމުންދާއިރު. ވާއު. އޭރު މަގުމަތިން ދާ އަންހެން ކުދިންނަށް އިސްމާލް ބަލާވެސް ނުލާނެ. ކޯޗެއްތަ މި ކިޔެނީ؟ އިސްމާލް އެއީ އެހެން އުޅޭ މީހެއް ނޫން ވިއްޔާ. އެހެން ވާނީ ހިސާބަށްވުރެ އަނގަގަދަވެގެން އުޅެންޏާ. މާދަމާ ވާނެ ބާޒާރަށް ދާން. މިފަހަރު ގަން ފޮތިކޮޅުން ފަހާ ހެދުން ވެސް މާދަމާ ނިމޭނެ. މިއުޅޭ ސޯބިރާމެން ކައިރީގަ އިސްމާލްގެ މުސާރަ ބޮޑުވި ވާހަކަ ބުނީމަ ތިބީ ފާޑަކަށް. އެމީހުންނަށް ނޭދޭ ވިއްޔާ އެހެން މީހަކަށް މޮޅެއް ލިބޭކަށް. ފަރީ! އާ، މި ނިމުނީއޭ. އަދި ސައިބޯން. އިސްމާލް ގަޑި ނުޖެހި ދަންޏާ ކަންނޭނގެ އަދިވެސް އެމީހުން މުސާރަ ބޮޑު ކުރާނީ. މުސާރަ ބޮޑުކުރިއިރުސް ނޭނގުނު ވިއްޔާ އަހަރެމެންނަށް ރީއްޗަށް އުޅެވޭ ވަރަށް މުސާރަ ބޮޑު ކުރާކަށް. ކޮންމެ ގޮތެއްވިޔަސް ބައްޕައަކަށް ތިކަމަކާ ނުރުހެވޭނެ. އެއީ ހަމަ ނަތާޝާގެ އުފަލަށްޓަކާ. އަޅުގަނޑު އިސްމާއިލާ ދެއަނބަށް އިނދެއްޖެޔާ އޭގެ މާނަޔަކީ މި ރާއްޖޭގެ ދެއަނބަށް އިންނަނީ އަޅުގަނޑު އެކަންޏޭތޯ؟ ކޮބާތޯ މައްސަލަޔަކީ ބައްޕާ؟ އަޅުގަނޑަށް ހިތްހަމަޖެހުން ލިބެނީ އެގޮތުން ކަމަށް ވިއްޔާ، ބައްޕަ އެކަމަށް އިންކާރު ކުރަންޖެހޭ އެއްވެސް ސަބަބެއް ނުފެނޭ. އަހަރުމެންގެ އަބުރާމެދު އެހެން މީހުން ލައުނަތް ލާނެ. ނިކަން ވިސްނާބަ ދަރިފުޅާ. އާދަމްމަނިކު ހުރި ހަމައެކަނި ދަރިފުޅު. އަލަށް މީހަކާ އިންނައިރު ދެއަނބަށް. އަދި ނުވިތާކަށް އެއީ ދެކުދިންގެ ބައްޕައެއް. އަދި ނުވިތާކަށް އަހަރުމެންގެ މަސައްކަތް ކުރަން އުޅޭ ނޯކަރެއް. ދެން އެހެން ވެއްޖެ އަޅާ ނުލައްވާ ބައްޕާ. ބައްޕަ ހިތްހަމަޖެހި ނުލައްވާ ކަމެއްކަން ވެސް އެނގިއްޖެ. އަދި އެ ކީއްވެގެން ކަން ވެސް އެނގިއްޖެ. ބައްޕާ. އަޅުގަނޑުމެން ކެޕިޓަލްގަ ކިހާވަރެއް އުޅޭނެ؟ އެންމެ ފަހުން ބެލި ހިސާބުތަކުން ދައްކާ ގޮތުން ވިއްޔާ އެސެޓާ ނުލާ 20 މިލިއަން ރުފިޔާ ހުންނަންވާނެ. އެހެންވީމަ ބައްޕަ މިބުނަނީ ދަރިފުޅަށް ކިހާ އަރާމެއްގަ އުޅެވޭނެ. މި ހުރިހާ އެއްޗިހި ބައްޕަގެ ނަމުގަ ހުރި ނަމަވެސް މީ ހަމަ ދަރިފުޅުގެ އެއްޗިހި. އެހެންވީމަ ދަރިފުޅު ނަމަށް މި ހުރިހާ އެއްޗެއް ބަދަލު ކުރީ. ބައްޕާ. އެހެންވީރު މިއޮއް ހުރިހާ މުދަލާ، މިއޮއް ހުރިހާ ފައިސާއެއް ލިބުނުއިރުގަ އަޅުގަނޑަކަށް އިހުސާސެއް ނުކުރެވޭ މީ އެއްވެސް އަގެއް ހުރި އެއްޗެއް ކަމަކަށް. ކޮބާތޯ އަޅުގަނޑަށް މީގެން ލިބުނު ފައިދާއެއް؟ ބައްޕާ، އަޅުގަނޑަށް މި ހޯދަދިން އެއްޗެހީގެ އަގު، އަދި ކޮށްދެއްވި ކަންތައްތަކުގެ އަގު، ނޫނީ ބައްޕަ އަޅުގަނޑަށް ދެއްވި ލޯބީގެ އަގު، މީކީ ދުވަހަކުވެސް އަޅުގަނޑަށް ބަދަލު ދެވޭނެ އެއްޗިއްސެއް ނޫން. ދަރިފުޅާ ނުރޮއެ. ބައްޕަ އުއްމީދުކޮށްގެން މި ހުންނަނީ ދަރިފުޅުގެ ލޮލުން އެންމެ ކަރުނަ ތިއްކެއްވެސް ފައިބަން ޖެހިދާނެ ކަހަލަ އެއްވެސް ކަމެއް ވިޔަ ނުދިނުމަށް. ބައްޕާ، އަޅުގަނޑުގެ ހިތުގަ އިސްމާއިލް ފިޔަވާ އެއްވެސް އެދުމެއް ނެތް. އެހެންވީރު މި ހުރިހާ އެއްޗިއްސާ ފައިސާއަކީ ކޮން އަގެއް ހުރި އެއްޗެއް؟ ބައްޕަގެ މި ދަރިފުޅަށް ދޭން މި ތަނަވަސްކަމުން ލިބޭނެ އެއްވެސް އުފަލެއް އެބައޮތްތޯ؟ ބައްޕަ ނެތެއް ނޫންތޯ؟ ހުއްޓާލަ. ގުޑް މޯނިން މެޑަމް. މޯނިން. ކޮބާ؟ މިއަދު ސަޕްލައި ރިސޯޓަށް ފޮނުވިއްޖެތަ؟ ވަރަށް ހެނދުނާ އަޅުގަނޑު އެކަންތައް ކޮށްލާފި. އިށިނދެބަ. ހާދަ އޮފިޝަލްކޮށް އިސްމާއިލް އަހަންނަށް އިހުތިރާމް ތި އަދާ ކުރަނީ. މިހެން މިބުނީ، ކުރީދުވަހު މަށާ ދޭތެރޭ ކަންތައް ކުރީ، ރަހުމަތްތެރިޔަކާ ދޭތެރޭ ވެސް މީހަކު ކަންތައް ނުކުރާނެ ގޮތަކަށްވީމަ. އެހެން އެވީ އެދުވަހު މެޑަމްގެ އަމަލުތައް ބެހެއްޓެވި ގޮތުން. އެހެންތަ؟ އެދުވަހު ކަންތައް ވީގޮތުން އަހަރެން މުޅިން ބަދަލުވެއްޖެ. އިސްމާއިލް ވަރަށް ކުޅަދާނަ. އަދި އެހާ ނަސީބުވެސް ގަދަ. އަހަރެން މިހާރު ހިތްހަމައެއް ނުޖެހޭ އިސްމާއިލް އަހަންނަށް މެޑަމް ކިޔާކަށް. އެއަށްވުރެ މާ ގާތްކޮށް އަހަރެން އިސްމާއިލާ ދޭތެރޭ ދެކެނީ. އަޅުގަނޑުވެސް ވަރަށް އުފާވި މެޑަމްގެ ބައްޕަ މެޑަމްއަށް ތައުރީފްކޮށްފަ އެދުވަހު ވާހަކަ ދެއްކެވީމަ. އެ ކީއްވެ އިސްމާއިލް އުފާވާންވީ؟ އަޅުގަނޑުގެ ސާހިބަކަށް އޭރުއްސުރެ ބަލަންޖެހިފަވަނީ މެޑަމް ކަމަށްވާތީ، މެޑަމްއަށް ލިބޭ ކޮންމެ ރީތި ނަމަކީ އެއީ އަޅުގަނޑުމެންނަސް ލިބޭ ކުރިއެރުމެއް ކަމަށްވާތީ. ތިބުނީ މަށަށް ލިބޭ ކޮންމެ ހިތްހަމަޖެހުމަކީ އިސްމާއިލަށް ވެސް ލިބޭ ހިތްހަމަޖެހުމެކޭތަ؟ އާދެ މެޑަމް. އެހެންނޫންތޯ ވާނީ؟ އެހެންވިއްޔާ ބުނަން. ދެން މަށަށް މެޑަމް ނުކިޔާތި. އަހަރެން މާލެ އައި ދުވަހު ވެސް ގޯސް ހެދުނީ އިސްމާއިލް ތީ ސްޓާފެއްކަމުގަ ދެކެވުނީމަ. މިއަދު އަހަރެން ބޭނުންވަނީ މީ އިސްމާއިލްގެ ވެސް ކަމެއް ކަމުގަ ދެކިގެން އަހަރުމެން ދެމީހުން އެއްވިސްނުމެއްގަ ކުރިއަށްދާން. އަޅުގަނޑު އަބަދުވެސް މަސައްކަތް ކުރާނީ ވަޒީފާއަކީ އަމިއްލަ ކަމެއް ކަމުގަ ދެކިގެން. ހަލޯ. ހަލޯ. ކޮބާ މުހައްމަދު، ފޯމުތައް ހަދާ ނިމުނީތަ؟ އާ، ނިމިފަ މިހިރީ. ކޮޅަށް ޖައްސާލެވިދާނެތަ؟ އާ، އަހަރެން މި ދަނީ. އަޅުގަނޑު މިހިރީ ދޮރުމަތީގަ. އާ، އޯކޭ. އަޅުގަނޑު އެބަޖެހޭ ކަސްޓަމަށް ޖެހިލަން. މި ފިރިހެންވެރިންނަކަށް ނޭނގޭނެ. އޯކޭ. މީ މީހަކާ ހިތާ ހަމަވެ، އަންހެނަކު ކިތަންމެ ވާހަކައެއް ދެއްކިޔަސް ނަގައިގަންނާކަށް. އަހަރެން ހީކުރީ އިސްމާއިލް ވަރަށް ތޫނުވާނެ ކަމަށް. އެކަމަކު އެހެނެއް ނޫންތާ މިވީކީ. ރަނގަޅު ގަޑިއަކު ނޫން މި އާދެވުނީކީ. އެހެން ބުނާއިރުވެސް އިސްމާއިލް ބުނިނަމައެއްނު. މިހާރު މި ލިބޭ މުސާރައަކުން ވެސް ނުފުދެޔޭ. އަނތްބަކާ ދެ ދަރިން ގޮވައިގެން އުޅޭ ވަރަށްވުރެ މާ ކުޑަ އެތިކޮޅެކޭ ލިބެނީ. އަދި އުޅެނީ ވެސް ކުޑަކުޑަ ތަންކޮޅެއްގައޭ. އެއީ ދެން މީހުން އުޅެންވާނެ ގޮތެއް ނޫނެއްނު. މިވެސް ދެން އިންސާނުން އުޅެންވާނެ ގޮތެއްތަ؟ އިނގޭތަ؟ އެއުޅޭ އިދްރީސްގެ ދެމަފިރިން އަދި އަހަރު ނުވެ ތާޖްމަހަލް ބަލަން ގޮސް އައިފަހުން އަނެއްކާ ރޭގައި ފުރި ސިންގަޕޫރަށް ދާން. އެމީސްމީހުންގެ އަނބިން އުޅޭ ގޮތް ފެނިފަ އަހަރެން ލަދުން ބޯފަޅައިގެން ދާވަރުވޭ. އެމީހުން އެއުޅެނީ ހާދަ އުފަލުގައޭ. އެމީހުން އައިސް އަހަރެން ކައިރީގަ އެކަހަލަ ވާހަކަ ދެއްކީމަ އަހަންނަށް ސިފަވަނީ އެމީހުން އުދުހޭހެން. އެކި މީހުންނަށް އުފާވެރިކަން މިންވަރު ކުރައްވާފަވަނީ އެކި ވަރަށް، އެކި ގޮތަށް. ﷲ އަހަރުމެންނަށް ލައްވާފަވާ ނިޢުމަތަށް އަހަރުމެން ޝުކުރުވެރިވާން ވާނެ. މަރީ އަބަދުވެސް ބުނަމެއްނު އަހަރެން ދެކެ ނުލާހިކު ލޯބިވާ ވާހަކަ. އަހަރެން ވެސް މަރީ ދެކެ ނުލާހިކު ލޯބިވޭ. އަހަރެން ހިތަށް އަރާ އިންސާނަކަށް މި ދުނިޔެމަތީގަ އެންމެ އުފާވެރިކަން ލިބެނީ ލޯބި ލިބުނީމަ ނޫންބާއޭ. ތިކަމުން ހިތްހަމަޖެހޭ. އަހަރެން މިއުޅޭ ގޮތާ މެދު އިސްމާލް އެއްވެސް އެއްޗެއް ހިތަށް ނާރާތަ؟ ލޯބިވީމަ ހުރިހާ ކަމެއް ފުދުނީ. އެއީ ދިރިއުޅުމުގަ ހުންނަ ހުރިހާ އުނި ސިފައެއް ފިލުވާލާވަރުގެ ބާރެއް. އަބަދު މަރީ ތިކަހަލަ ވާހަކަ ދައްކާއިރު އަހަރެން ހިތްހަމަޖެހިގެން މިއުޅެނީ. މީ މި ލޯބީގެ ލާމަސީލު ހެއްކެއްނު. އަހަރެން މިދައްކަނީ ގޯސް ވާހަކައެއް ނޫން. އެހެންވީމަ އިސްމާލް ތި ރުޅި ނާންނަނީ. އަމިއްލަ ތަނަވަސްކަމަށް ނޭދޭނީ ކާކު؟ މަށެއް ވާ ދެނެއް ނުދައްކާނަން. ތީގެ އެއްވެސް މައްސަލައެއް އުޅެންޏާ ބަދަލުކޮށްލަން އަންނާނެ އިނގޭ. ތި އަނެއްކާ ފިރިހެން އެއްޗެއްތަ؟ މިހެން މިބުނީ ތީ އަހަރެންގެ ފިރިމީހާގެ އުފަންދުވަހަށް ދޭ ހަދިޔާއެއްވީމަ. މިއަގަށް ދޭ މިއަށްވުރެ ރީތި އެހެން އެއްޗެއް ނެތްތަ؟ އާ، މީތި އެކަނި އިނީ. މިވައްތަރު މީ މާ ކުރީގެ ވައްތަރަކަށް ވާތީ. މިވައްތަރަށް ނުއެއް ވިކޭ މިހާރަކު. އެހެންވެ ސޭޓު ނުގެންނަނީ. އެހެންތަ؟ ސޭޓު، ރުޅި ނާންނަންޏާ އެއްޗެއް އަހާލަންތަ؟ ތީ ހަމަ ޔަގީނުން ވެސް ފިރިހެން އެއްޗެއް ދޯ؟ މިވަރަށް މި އަހަނީ އަންހެން އެއްޗަކަށް ވެއްޖެ އަހަރެންގެ ފިރިމީހާ އަހަންނަށް ވަރަށް މަލާމާތް ކުރާނެ. އެހެންވެ. އާ، މީ ހަމަ ފިރިހެން އެއްޗެއް. އަހަރެންގެ ފިރިމީހާ އެންމެ ކަމުދާނީ މިކަހަލަ އެއްޗެއް ވިއްޔަ. އޭނައަކަށް ލަވަ އަޑުއަހާލާކަށް ތަނެއްގަ އިނދެވޭކަށް ވެސް ނޯންނާނެ ބިޒީކަމުން. މި ގަތަސް ބޭނުންކުރެވޭނީ ގެއިން އޮފީހަށް ދާން، އޮފީހުން ގެއަށް އަންނަން. އެހެންތަ؟ އާ. ވަރަށް ލަވަ އަޑުއަހާ ހިތްވާނެ. އެކަމަކު ލަވަ އަޑުއަހާކަށް ނުއެއް އުޅެވޭނެ. ރަނގަޅަށް ޓެސްޓްކޮށްފަ ދެއްޗޭ. ތީ އަހަރެންގެ ފިރިމީހާގެ އުފަންދުވަހަށް ދޭ ހަދިޔާއެކޭ. ކޮބާ، ރަނގަޅުތަ؟ އާ، ވަރަށް ރަނގަޅު. އާ، މިއޮތީ. ރަނގަޅުވާނެ ދޯ؟ އާ، ރަނގަޅުވާނެ. އެއްވެސް މައްސަލައެއް ނޯންނާނެ ދޯ މީތީގަ؟ ޔަގީން ރަނގަޅުވާނެ. ބުނީމެއްނު ބަދަލުކޮށްދޭނަމޭ ދޯ؟ އާ. ހަނދާން ނައްތާނުލައްޗޭ. ކަށަވަރު. ފިރިމީހާގެ ބާތްޑޭއަށް ދޭން ހާދަ ކުޑަ އެއްޗެއް ތި ގަތީ. ތި ކާކު؟ މަށަށް ނޭނގުނު ތި ކާކު ކަމެއް. އަދި އަހަރެން ގަންދީފާނަން އެހެން އެއްޗެއް. އެ ކީއްވެ؟ އަހަންނަކީ މީހަކު ދެކެ ލޯބިވެވި، އެ ލޯބި ހާސިލް ނުވެގެން އުޅޭ ކުއްޖަކީމަ. ވަރަށް މަދު މީހަކަށް ލިބޭ ނަސީބެއް އެއީ. އަހަރެން އުފާވޭ މީނައަށް އެކަން ހާސިލްވެފަ ވާތީ. ދަންނަންތަ އަހަރެންގެ ފިރިމީހާ؟ ނަގާބަ ބޭނުން އެއްޗެއް. މަ ގަނެދޭނަމޭ. މަށަށްތަ ނޫނީ މަގޭ ފިރިމީހާއަށްތަ؟ މިބުނީ ފިރިމީހާގެ އުފަންދުވަހު ހަދިޔާއަކަށް ދޭން. މީނަ ބޭނުންވާ އެއްޗެއް ނަގާ، އަހަރެން ލާރި ދައްކާނަން. އޭނައަށް ހަދިޔާއެއް ދޭތި ގަނެފިއްޔާ އޭނަ އެހާ ހިތްހަމައެއް ނުޖެހޭނެ. އެ ކީއްވެ؟ އެއީ އަހަރުމެންނަށް ލިބެނީ މަހަކު 10,000 ރުފިޔާ. ފިރިމީހާ ކަމަކުނުދާނެ ބޭކާރު ހަރަދު ކުރަންޏާ. ބަލަ މަށޭ ދޭނީ. އަދި އަމުދުން މީހެއްގެ އަތުން އެއްޗެއް ހޯދިކަން އެނގިއްޖެއްޔާ މާ ރުޅި އަންނާނެ. ވަރަށް ދެރަކޮށް ދޯ މި ދިމާވީ. ތީތި ގަތުމުގެ ކުރިން އަހަންނަށް މިހެން އަހާލެވުނު ނަމަ މާ ރަނގަޅުވީސް ދޯ. އޭރުން އެހެން އެއްޗެއް ގަނެވުނީސް. މިވަރުގެ އެއްޗެއް މާ އަގުބޮޑު ދޯ؟ ތި ލޯބިވާ ފިރިމީހާއަށް ދޭން. ދެން ކޯޗެއް؟ މި ގަނެދެވޭހާ ލާރި އެބަހުރިތަ؟ އާ، ގެންދީފާނަން. އެކަމަކު ތި MP3 ޕްލޭޔަރަށް ކިހިނެއް ހަދަނީ؟ މަށަށް މީތި ގެންދީފަ، މީނަ މީތި ގެންދަންވީނު. އޯކޭ. ބައްޕާ، މޭކަޕް ކޮށްދީބަލަ. އަރި، ތީ ކޮން ކަމެއް؟ މީ އިސްމާއިލް ހަދިޔާއެއް ދޭންވެގެންނޭ. މީ އުފަންދުވަހުގެ ހަދިޔާއެކޭ. ތި ދެން އެކަމު ތަންކޮޅެއް ބޮޑުވަރު. ކިހިނެއް މި މަހު ދެން އަހަރުމެން ކައިގެން އުޅެނީ؟ މަޑުކޮށްބަލަ. މި ލާރި ދީފަ ގަތީކީއެއް ނޫނޭ. ދެން ވެސް އާދެބަލަ މީތި ގޭތެރެއަށް ވައްދަން. ވަދޭ އެތެރެއަށް. މަ ތި ވައްދަފާނަން. މި ވީގޮތަކީ އަހަރެން އުޅެނީ އިސްމާއިލަށް އެމްޕީއެއް ގެންދޭންވެގެން. ކޯޗެއްތަ؟ އެމްޕީ ޕްލޭޔަރެއް ގެންދޭންވެގެން. ނަސީބު ކަން ދިމާކުރި ގޮތުން އަހަރުމެންނަށް މި ލިބުނީ އަހަރުމެން އެންމެންނަށް ބޭނުން ކުރެވޭ ކަހަލަ ބޮޑު އެއްޗެއް. މަށަކަށް ނޭނގެ ތި ކިޔާ އެއްޗެއް. މި ވީގޮތަކީ ލޯތްބެއް ހާސިލް ނުކުރެވިގެން ރަނގަޅަށް ބޯގޮވާފަ ހުރި އަންހެން ކުއްޖަކާ ދިމާވި. އޭނަ ބުނި އަހަރެން އުފަލުގަ އުޅޭތީ އޭނަ ވަރަށް އުފާވެޔޯ. އަހަރެން ބޭނުން އެއްޗެއް އެ ފިހާރައިން ނަގާށޯ އޭނަ ގެންދޭނަމޯ. އަހަރެންނަށް އެންމެ ކަމުދިޔައީ އެތާ އިން އެންމެ ބޮޑު ޓީވީ. މިހާރު ދެން މަރިޔަމް މަނިކެމެންގެ ހުރި ޓީވީއަށް ވުރެ މާ ބޮޑުވާނެ. އެހެންވެ އަހަރެން ގެނައީ. ދަރިފުޅަށް އިނގޭތަ؟ އެއީ ވަރަށް ތުނި ތުނި ޓީވީއެކޭ، ދޭބަލަ އަތްލަން. މަ މާ އުފާވީސް ތިބުނި MP3 ޕްލޭޔަރު ގެނައިނަމަ. އަހަރެންނަށް އިނގޭ އިސްމާއިލް އަހަރެން ކުރާ ކަންތަކެއް ރަނގަޅެއް ނުވާނެކަން. މީ ﷲ އަހަރުމެންނަށް ދެއްވި ރަޙުމަތެކޭ. ކޮބާ މަރީ؟ އަދިވެސް ނުނިމޭ. ހާދަ އިރެކޭ ދޯ ތިވަނީ ފެންވަރާލަން. ހަލޯ. އިސްމާއިލް، މިރޭ 11:45ގަ ޖައްސާލެވިދާނެތަ؟ އަޅުގަނޑު ދެންނެވީމެއްނޫންތޯ މިރޭ ގޭރެއަކަށޭ ހަދާނީ. އެހެންވެއްޖެޔާ ދެން މާދަން ދޯ؟ ކޮންކަމަކުތޯ؟ ލަހެއް ނުވާނެތޯ؟ ނޫ. ލަސް ވާނެ. ހަލޯ. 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 މަރީ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އާދެ. ކިހިނެއް އަހަރެން މިތާ ހުރިކަން އެނގުނީ؟ ޕަދްމިނީ ކައިރީގަ އަހާލީމަ ބުނި މެޑަމް ޓެރަސްގަ އެބަ ހުންނެވިއޭ. އަހަރެން މިހިރީ ވަރަށް މާޔޫސްވެފަ. ވާހަކަ ދައްކަ ދައްކަ ހުއްޓަ ފޯނު ކަނޑާލީމަ. އަޅުގަނޑު ފޯނު ކަނޑާލީކީ ނޫނޭ. އަޅުގަނޑު ފޯނު ނިވުނީ. ދެން ގޭ ދުވަހެއް ވީމަ އަޅުގަނޑު ފޯނު ހަވީރު ގަޑީގަ ޗާޖުވެސް ނުކުރަން. ފަހުން ވެސް ގުޅި. ކިހިނެއްތޯ ހަދަންވީ؟ އަހަރެން އެބަ އަންނަން. ހެޕީ ބާތްޑޭ. ތެންކް ޔޫ. ކިހިނެއްތޯ އެނގުނީ އަޅުގަނޑުގެ އުފަންދުވަސްކަން؟ އަހަންނަށް އިސްމާއިލްގެ ނޭނގި ހަމަ އެއްވެސް އެއްޗެއް ނޯންނާނެ. ތިބުނީ؟ މިބުނީ އަހަންނާ އިސްމާއިލާ މިހާ ގާތްކޮށް އުޅޭއިރުގަ ވަރަށް ގިނަ ކަންތައްތައް އެނގިފަދޯ އޮންނާނީ. އިސްމާއިލްގެ ދެ ދަރިންނާ އަނބަކު ހުންނަކަން ވެސް އެނގޭ. ވަރަށް ލޯބި ދެ ކުދިން ވެސް. އަދި އިސްމާއިލް އަންހެނުން ވެސް. އަޅުގަނޑު ހިއެއްނުކުރަން މެޑަމްއަށް ތިހުރިހާ ކަމެއް އެނގިލައްވާ ކަމެއް. މިހާރު ގެއިން ލަސްވެގެން އުޅޭނެ ދޯ؟ އަޅުގަނޑު ދިޔަސް ހެޔޮތޯ؟ ދޭ. ބައްޕަ ނަބުހާނު. ވަރަށް ރީތި ލަވައެއް ދޯ؟ ދޯ؟ ބައްޕަ ނަބުހާނު. ބައްޕަ ނަބުހާނަށް މިއޮތީ، މިއޮތީ، މިއޮތީ. އަޑު އިވޭ. ބައްޕި، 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 ކޮއްކޮއަށް، ބައްޕި، ބައްޕި، ބައްޕި. ބައްޕި، ކޮއްކޮ އަޑުއަހަން. ބައްޕަ، ބައްޕަ، ނަބުހާނަ. މަޑުކުރޭ. ނަބުހާނަށް ދީ. މީގެން ލިބޭ ރޭޑިއޯ ވެސް. ދައްކަބަލަ. ބަލަން އުޅެއްޗޭ. ހަމަ މިކަހަލަ އެއްޗެކޭ މަވެސް ގަތީ. ހަމަ މި ކުލަ. މީ އޭތި ކަންނޭނގެ. އާ، މީދީނު، މީދީނު BG8. ދައްކަބަލަ. GB. 8 GB. މީ އަރަބިތާނަ ކިޔާ ކޮޅުން ކީމަ ކަމަކު ނުދާނެއްނު. މިކޮޅުން ކިޔާނީ 8 GB. ދެން ހެވޭ. ތިދިން ކުއްޖާ ހުންނަނީ ކިހިނެއްތަ؟ މި ބޮސްގެ ދަރިފުޅު ދިނީ. ނަތާޝާ. އޭނައަށް ކިޔާނީ ނަތާޝާ. އޭނާ ބޯފަން. މަށަކަށް ނޭނގޭނެ ދެން މީހުންގެ ސިފަ ކިޔާކަށެއް. ހޫ، ހެވޭ ދެން ސިފަ ކިޔާދޭން ނޭނގުނަސް. ތީ ހަމަ އޭނައޭ. މަރީ ކިހިނެއްވީ މޫޑު ސަކަރާތްވީ؟ އެ އުޅެނީ މަގޭ ފިރިމީހާ ހެދި މޮޔަވެގެން ކަންނޭނގެ. ކޮން ބޮހެއް ކޮހެއްގެ ދަރިއެއް އޮންނާނީ؟ އޭނަ އެއުޅެނީ އިސްމާއިލްގެ ވައްތަރު ނޭނގިގެން. އިސްމާއިލަށް ކަމަކުވެސް ނުދާނެ ކަހަލަ މީހުންނޭ. އެކަހަލަ ފައިސާއަށް ލޯބިކުރާ ތަހުޒީބު މީހުންނޭ. އެހެންނޫން ވާނީ، އަހަރެން ވެސް އަބަދު އެވާހަކަ ދައްކާތީ އިސްމާއިލް ރުޅިއާދޭ ވިއްޔާ. އެހެން ނޫނިއްޔާ ކީއްކުރަން އެ ބޮޑު ޓީވީ ދޭންވީކީއޭ. އަދި ބުންޏެއްނު، އެ ފިހާރައިން އަހަރެން ބޭނުން އެއްޗެއް ނަގާށޭ. މިހެންވެފަ އޮތް ކަމެއް ކަމެއް ވެއްޖެޔާ، ހުރެބަލަ ނިކަން ހޭ އަރުވާލާނަން އެ ކުއްޖާއަށް. އަދި ބުންޏެއްނު، ލޯތްބެއް ހާސިލް ކުރަން ވެގެންނޭ. ތާކު ދެމަފިރިއެއް ރީއްޗަށް އުޅެންޏާ، މިއުޅޭ އަންހެންވެރިންގެ ފޫބުޑުގަ ނިކަން ރިއްސާނެ. ނޫ، އެހެނެއްނު. މަވެސް މިހިރީއެއްނު. މަށެއްވެސް ނޫޅެން މީހުންގެ ފިރިންނަކަށް ތަތްތެޅިފަކާއެއް. ހާދަ ރީތި ލަވައެކޭ. އިސްމާއިލަށް ގޮވާލަން ވާނެ. އިކް ޕަރުދޭސީ މޭރާ ދިލް ގަޔާ. ދަތި ދަތި އިސްމާއިލު. އާދެބަ ހާދަ ރީތި ލަވައެކޭ މި ޓީވީ މި ދައްކަނީ. މަވެސް މި އަޑުއަހަނީ ވަރަށް ރީތި ލަވައެއް. މިއަށްވެސް ލިބޭ. ހޫ، ތިއޮތީ ވާ އެއްޗެއް ލިބިފަ. އެ ކުއްޖާގަނޑަކަށް ވެސް ނޭނގުނު ވިއްޔާ މަގޭ ފިރިމީހާ ނޫން މީހަކަށް އެދޭކަށް. ހުވާކޮށްފަ މިބުނީ މަގޭ ފިރިމީހާ ހެދި އޭނަ އުޅޭ ކަމަށް ވަންޏާ ވަކިއަޅުވާ ލޭކޮށާލާނެ. އާ، މަވެސް ވެއްޖެ ވިއްޔާ ދަހިކަމުން އޭނަ އޭތި ދޭން. އޯކޭ. މިއަދު އިސްމާއިލަކަށް ނުހުންނާނެ މާ ގިނަ ވޯކެއް. މަދިން ޕްރެޒެންޓް ރަނގަޅުތަ؟ އާދެ، އަޅުގަނޑު އޮފީހަށް އައީވެސް މި އަޅާލައިގެން. ހަބަރު އަޑުއަހާލުމާ، ޖީއެސްޓީ ކަންތައްތަކާ ސަރުކާރުގެ އިއުލާނު އަޑުއަހާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް ނޫންތޯ މެޑަމް؟ އިސްމާއިލް، އަހަރެން ވަރަށް ލަދުގަނޭ މިހާރު އިސްމާއިލް އަހަންނަށް މެޑަމް ކިޔާތީ. އަހަރެން ވަރަށް އުފާވާނެ ނަތާ ކިޔަން ވާހަކަ ދެއްކީމަ. އެކަމު އަޅުގަނޑަކަށް ނުކެރޭނެ އެގޮތަށް މުހާތަބު ކުރާކަށް. އަޅުގަނޑު ޖެހޭނެ ނޫންތޯ އިޙްތިރާމް ކުރަން. އިސްމާއިލް، އަހަރެން ކުރިން ދުވަހުވެސް އައީ އިސްމާއިލް ކައިރި ވާހަކައެއް ދައްކާލަން. އެކަމަކު އިސްމާއިލް ކަސްޓަމަށް ދާން ޖެހިގެން އަހަންނަށް އެ ވާހަކަ ނުދެއްކުނީ. ކޮން ވާހަކައެއްތޯ؟ އަހަރެން އިސްމާއިލް ދެކެ ވަރަށް ލޯބިވޭ. އަޅުގަނޑުވެސް ވަރަށް ލޯބިވޭ ބޮސް. އިސްމާއިލް އެނގޭތަ؟ އަހަރެން މިއުޅެނީ ރޭގަނޑު ނުވެސް ނިދާ އިސްމާއިލްގެ ހިޔާލުގަ. ދެން ކީއްވެ ކުރިން ލޯބިވާ ވާހަކަ ނުބުނީ؟ ބަލަ، އަންހެން ކުދިންނެއް ނޫނޭ އިސްނަގަން ޖެހޭނީކީ. އަޅުގަނޑު މިދެންނެވީ ބޮސްއާ ބޮސްގެ ދަރިފުޅުގެ ހައިސިއްޔަތުން ލޯބިވާ ވާހަކަ. އަދި އަޅުގަނޑު ތިބޭފުޅުންގެ އަރިހުގަ ވަޒީފާ އަދާކުރަންޏާމު އިޙްތިރާމް ކުރަން ޖެހޭ ނޫންތޯ؟ އަހަރެން މާތް ﷲގެ އަނދި ހުވާކޮށްފަ މި ބުނަނީ. އަހަންނަށް އިސްމާއިލްއާ ނުލާ ނޫޅެވޭނެ. ޕްލީޒް އިސްމާއިލް. އަހަންނަށް އިސްމާއިލްއާ ނުލާ މި ދުނިޔެއަކު ނޫޅެވޭނެ. ހެޔޮނުވާނެ. ތި ލޯބިން އެއްބައި އަހަންނަށް ދީ. ނަތާ، ނުވާނެ ތިކަމެއް. ފިހާރަ ބަންދުކޮށްފަ އެންމެން ކައިރި ބުނޭ ގެޔަށް ދާށޭ. ފިހާރަ ބަންދުކުރޭ. އަދި ބަންގިވެސް ނުގޮވައެއް ނޫންތޯ؟ މިހާރު ބަންގި ގޮވާށެއް ނޫޅޭނީ. ދެން އެގަޑި ބައިގެން ނުހުޅުވާނީ. އެހާއިރު އެންމެން އާދޭ. ހެޔޮނުވާނެ އިސްމާއިލް. އަހަންނަށް ތިހެން ނުހަދާ. އަހަރެން މިހާރު ބައްޕަ ކައިރިވެސް ބުނެފީމޭ. ޕްލީޒް. ކިހާ ދެރަކަމެއް ތީ؟ އަހަރެން މީ ދެކުދިންނާ އަނބެއް ހުރި މީހެއްކަން ނަތާޝާއަކަށް ނޭނގޭތަ؟ ކީއްވެ ކޮންކަމަކާ އަހަރެން ދެކެ ލޯބިވާންވީ؟ ނޭނގެ މަށަކަށް. އަހަންނަށް އެނގޭ އެއްޗަކީ އަހަރެން ދުވަހަކުވެސް މީހަކު ދެކެ ލޯތްބެއް ނުވަންކަން. އަހަންނަށް އިސްމާއިލްއާ ނުލާ ދުނިޔޭގެ އެއްވެސް އުފަލެއް ނެތް. އަހަންނަކަށް ގަބޫލެއް ނުކުރެވޭ ތިކަމެއް. ލޯތްބަކީ ތިހާ ފަސޭހައިން ވެވޭ އެއްޗެއް ނަމަ، އެހާ ފަސޭހައިން ހަނދާންވެސް ނައްތާލަންވީނު. އަހަރެންގެ އަނބިމީހާ ދެރަވާވަރުގަ މިވަރު ކަމެއް ކުރާކަށް ވެސް އަހަރެން ބޭނުމެއް ނޫން. މަޑުކޮށްބަލަ، އަހަރެން ދައްކާ ވާހަކަ އަޑުއަހާބަލަ. މަޑުކޮށްބަލަ. އިސްމާއިލް. ކޮބާ ތަޅުދަނޑި؟ އަހަރެން މި ދައްކާ ވާހަކަ އެންމެ ފަހަރަކުވެސް އަޑުއަހާބަލަ، ޕްލީޒް. ބުނެފީމެއްނު. އަހަރެން އަންހެނުން ދެކެ ވަރަށް ލޯބިވޭ. އަހަންނަކަށް ނުވާނެ ތިކަމެއް. އޭ. އިސްމާއިލް، އަހަރެން ދައްކާ ވާހަކަ އަޑުއަހާބަލަ. އަހަރެންގެ ފަރާތުން އިސްމާއިލްގެ ދެކުދިންނަށާ އަންހެނުންނަށް ދެރަވާ އެއްވެސް ކަމެއް ނުކުރާނަމޭ. ހެޔޮނުވާނެ. އަހަރެންގެ މި ލޯތްބަށް ހަމްދަރުދީވެބަލަ. ކޮބާ ތަޅުދަނޑި؟ ގެނޭ، ތަޅުލަން ވެއްޖެ. ތަޅުލާނެ ކަމެއް ނެތް. ދެން ނަތާ މިތާ މަޑުކުރަނީ؟ އިސްމާއިލް މިތާ ނެތީ އަހަރެން ކީއްކުރަން މަޑުކުރަންވީ؟ އަހަރެން އައީ އިސްމާއިލްގެ ބޭނުމުގަ ވިއްޔަ. ދެން މިތާ ތަޅުނުލާ ދިޔާމަ ކިހިނެއް ވާނީ؟ އަހަންނަށް ހެޔޮ މިތަނަށް ކޮންމެ ކަމެއް ވިޔަސް. އަހަންނަށް އިސްމާއިލް ނުލިބެންޏާ ދެން ދުނިޔެމަތީ އެދޭނެ އެއްވެސް އެއްޗެއް ނެތް. އަހަންނާ ދޭތެރޭ މިއޮއް ކަންތައް ވާ ގޮތެއް ދޯ؟ މިއޮއް ހުރިހާ ދުވަހު އަހަރެން އުއްމީދުކޮށްގެން ހުރީ މި ވަޒީފާގަ އަހަންނަށް ދެމިހުރެވޭނެ ކަމަށް. އެކަމު ނަތާޝާ ތި ކަންތައް ކުރާ ގޮތުން މިއަދު އަހަންނަށް މި ޖެހެނީ ވަޒީފާ ދޫކޮށްލަން. ކޮބާތަ އަހަރެންގެ ކުށަކީ؟ ނަތާޝާ ބުނަންތަ ވާހަކައެއް؟ އަހަރުމެންނަކީ ވަރަށް ނިކަމެތި ބައެއް. އަހަރެން މިއޮއް ހާ ދުވަހު މިތާ ވަޒީފާ އަދާކޮށްގެން އަހަރުމެންނަށް މި ލިބެނީ 6000 ރުފިޔާގެ މުސާރައެއް. އަހަރެން ނުބުނަން އެ މުސާރައަކީ ކުޑަ މުސާރައެކޭ. އެހެންނަމަވެސް އަހަރެންގެ މަސައްކަތަށް ބަލާފަ ނަތާޝާގެ ބައްޕަ މިދިޔަ މަހުން ފައްޓައިގެން އަހަރެންގެ މުސާރަ 10000 ރުފިޔާ ބޮޑުކޮށްދިނީ. މިއަދު އަހަންނަށް މި ޖެހެނީ މި ވަޒީފާ ދޫކޮށްލާ މުޅިން އާ ވަޒީފާއެއް ހޯދަން ނުކުންނަން. މުޅިން އާ ފެށުމަކުން އަހަރެން މަސައްކަތް ފައްޓަން. ހެޔޮނުވާނެ، ﷲ ރަސްކަންފުޅަށްޓަކާވެސް މަގޭ ފަހަތުން ނޫޅެބަލަ. އިސްމާއިލް، ތިހެން ނަހަދަބަލަ. މިހާރުވެސް އަހަރެން ބުނާ ގޮތް ހެދީމަ ވަޒީފާވެސް ދޫކޮށްލާކަށް ނުޖެހޭނެ. އަހަރެން ކުރިންވެސް ބުނީމެއްނު މީ އިސްމާއިލްގެ ހިއްސާއެއް ވާ ތަނެކޭ. މާފްކުރޭ. ތިބުނާ ކަމެއް އަހަންނަކަށް ކޮށްދެވޭކަށެއް ނެތް. އެހެންވީމަ އަހަރެން ވަޒީފާއިން ވަކިވާނެ. މަޑުކޮށްބަ. މަށަށް އޭރުވެސް އިނގޭ އެ ނުލަފާ ކުއްޖާގަނޑު ހަދިޔާ ދިނީ އިސްމާއިލަށް އެއްސިގަނެގެންކަން. ހަމަ އެ ނޭވާއިން އަހަންނަށް އިނގޭ އިސްމާއިލް އެހެނެއް ނޫޅޭނެކަން. އަޅާ ނުލާ. ދެރަގޮތެއް ނުވާނެ. މަ ވަރަށް ރައްޓެހިވާނެ ބޭންކް މެނޭޖަރގެ އަންހެނުން ހަދީޖާޔާ. އަޅެ ހިނގާބަލަ މިގެ ބާވާފަ ލޯނެއް ނަގަން. ކިހާ ދެރަކަމެއް ތީ މަރީ. އަހަރެން މިހާރު މި ވިސްނަނީ ވަޒީފާ ދޫކޮށްލާފަ އައިސް ދެ ދަރިންނާ މަރީއަށް ކާންދޭނެ ގޮތަކާ މެދު. މިހާރު އިސްމާއިލަށް ވިޔަފާރީގެ ނޭނގޭނެ އެކައްޗެއްވެސް ނޯންނާނެ. އިނގޭތަ؟ އެއުޅޭ ޔޫސުފްމެން ވެސް ކޮންމެ މަހަކު އެއްފަހަރު އެބަދޭ ބޭރަށް ދެމަފިރިން އެކީގަ މުދާ ގެންނަން. އޭރުން ބޭރަށްވެސް ދެވޭނެ. އަޅެ، މީނަ މިއަންނަނީ މަށާ ދިމާލަށް. އަދިވެސް މީނަތާ އަންނަންވީ މަށާ ދިމާލަށް. މަށެއްނޫން މީނައާ ދިމާލަށް ބަވާލަންވީ. މަށެއް ނޫޅެ. އަޅެ، މި ކުއްޖާގަނޑު މިއަންނަނީ ހަމަ މަގޭ ފަހަތުން. މީހަކު އަޅެ އަޖައިބެއް ނުވާނެތަ؟ މަ މިހާ ބާރަށް ހިނގަން ފެށީމަ އޭނަވެސް ބާރަށް އެ ހިނގަނީ. ޔަގީން އެއުޅެނީ ގެ ދަސްކުރަންކަން. އެހެން މަގެއް އަޅާނެ. އޭނަ ހިތުގަ އުޅެނީ މަގޭ ފިރިމީހާ ތަތްތެޅެވޭނޭ ހިތާ. މިދެން ކޮންކަމެއް؟ މަތަ ޖެހެނީ މީނައަށް ފިލަން. ހުރެބަ ކުޅި ދައްކާލާނަން މިއަދު. ތީ އިސްމާއިލްގެ އަންހެނުން ދޯ؟ ކިހިނެއްވީ؟ މަ މިހިރީ ކައެ ދެކެ ވަރަށް ރުޅިއައިސޭ. އިސްމާއިލް އެއީ މަގޭ ފިރިމީހާކަން އެނގިގެން ވާހަކަ ދައްކައްޗޭ. އާ ދައްތާ. ދައްތާއޭ؟ އާ ދައްތާ. އަހަރެން ބޭނުންވަނީ ތި ދެމަފިރިން ދޭތެރޭގަ ދުވަހަކުވެސް މައްސަލަ ނުޖެހޭ ގޮތަށް ކަންތައް ވާން. އަހަރެން އިސްމާއިލް ދެކެ ވަރަށް ލޯބިވޭ. ކީކޭ ތި ކިޔަނީ؟ ކަލޭ އެނގޭތަ ތި ކިޔޭ އެއްޗެއް؟ މަގޭ ފިރިމީހާ ދެކެ ލޯބިވީއޭ؟ ކިހިނެއް މައްސަލަ ނުޖެހި އުޅޭނީ؟ އުޅެވޭނެ. އަދި މި ކިޔަނީ ކީކޭ ކަމެއް އަހަންނަށް އެނގޭ. އަހަރެން ބޭނުންވަނީ އިސްމާއިލާ މަރީއާ ދެކުދިންނަށް އުފާވެރި ހަޔާތެއް ހޯދަދޭން. ކޮން އުފާވެރި ހަޔާތެއް އަހަރެމެން ދެމަފިރިން ދޭތެރޭ ކައެ ވަދެގެން ހޯދަދޭނީ؟ އަހަރެން ތި ކުޑަކުޑަ އާއިލާގެ ތެރެއަށް ވަނުމުގެ ފުރުސަތެއް ދީ. އޭރުން މަށާ ތި ދެމަފިރިންނާ ދެކުދިން ވާނީ މި ރާއްޖޭގެ އެންމެ އުފަލުގަ އުޅޭ މީހުންނަށް. ކީކޭ ތި ބުނީ؟ އަދި ތަންކޮޅެއް ސާފުކޮށް ތި ވާހަކަ ބުނެބަލަ. އަހަރެން މި ބުނީ މަރީގެ ފިރިމީހާއާ އަހަރެން ދެއަނބަށް އިންނަން ބޭނުމޭ. އޭ މިހިރަ ލަދުކުޑަ އަންހެންކުއްޖާ، ކައެ ތި ކިޔޭ އެއްޗެއް އެބަ އިނގޭތަ؟ ކާކު ބޭނުންވާނީ އެމީހާގެ ފިރިމީހާ ދެއަނބަށް މީހަކާ ދެވަން؟ ބުނަންތަ؟ މަގޭ އަތުން ފައިން ގޯހެއް ނުހެދެނީސް މިތަނުން ރައްކާވޭ. ދައްތަ ރުޅިއަންނަންޏާ އަހަންނަށް ކޮންމެފަދަ އަނިޔާއެއް ދިނަސް މައްސަލައެއް ނެތް. އަހަންނަށް މި ދުނިޔޭގަ އެއްވެސް އުފަލެއް ނެތް. އިސްމާއިލް ވެސް އަހަރެންގެ ލޯތްބަށް އިންކާރު ކުރީ. ދެން މަށަށް އޮތްހާވެސް އުއްމީދަކީ ތީ ދައްތަ. ﷲގެ ކުޅަދުންވަންތަކަމުން އަހަރެންގެ ހިތުގަ މި ލޯބި އުފެދުނީ. އެކަން ހާސިލް ކުރަން އަހަންނަށް ކުރެވޭނެ މަސައްކަތް. އަހަރެން މިއަދު މިއައީ 20 މިލިއަން ރުފިޔާ ދީގެން ނަމަވެސް، ތި ދައްތަގެ ފަރާތުން އަހަންނަށް ކުޑަކުޑަ ނަމަވެސް ހިތްހަމަޖެހުމެއް ދޭތޯ. ކީކޭ؟ 20 މިލިއަނޭ؟ އާ، އެވަރު މަދީތަ؟ ހިނގާ. ވިއްސާރަ އަންނަނީނު. ހިނގާބަ ވާހަކަ ދައްކާލަން. ބައްޕާ. އޯއި ދަރިފުޅާ. ބައްޕަ މި އަންނަނީ. ދަރިފުޅު މަޑުކޮށްލާ. ދަރިފުޅު ކޮބާ؟ ޖޫސްތައްޓެއް ބޯލަންވީނު. ހަމަ ކިރިޔާ ދަރިފުޅަށް ތި އާދެވުނީ. ބައްޕަ މިއުޅެނީ ވެއްނެ. މީ އެކަނި އުޅޭއިރު ވާނީ މިހެން ދަރިފުޅާ. ކޮންކަމުންތަ ތިއައީ ދަރިފުޅާ؟ ބައްޕާ، މަރީ އެހެރީ ހަމަ ރަނގަޅަށް ދުނިޔެއިން މޮޔަވެފަ. ކިހިނެއް ވީ؟ މިހާރު އެއުޅެނީ އަހަރެން ދެއަނބަށް މީހަކާ ދެވަން ވެގެން. ކިހާ ދެރަކަމެއް މީ؟ ކީއްވާނީ އަހަރުމެންގެ ދަރިންނާ މެދު ވިސްނާލިއްޔާ؟ އަނެއްކާ ކިހިނެއް ވެގެން ތިއުޅެނީ ދަރިފުޅާ؟ ކުރީދުވަހު ބުނީމެއްނު އަހަރެން ވަޒީފާއިން ކެނޑުނު ވާހަކަ. އެތާ އުޅޭ ބޮޑުމީހާގެ ދަރިފުޅު ބޭނުންވަނީ އަހަންނާ އިންނަން. އެކުއްޖާ އަހަންނާ އެ ވާހަކަ ދެއްކީމަ އަހަރެން ވަޒީފާ ދޫކޮށްލާފައި ހަމަ މަރީއަށްޓަކާ. އަހަރެން ހިތަށް އަރަނީ އަހަރެން އެކަހަލަ ކަމެއް ކޮށްފިއްޔާ މަރީ ހިތްފަޅައިގެން ގޮސްގެން މަރުވެދާނެ. ދަރިފުޅާ، އަޅެ އެމަންޖެ ހުރީ ހަމަހޭގަތަ؟ އަހަރެން މަރީ ހިތުގަ ޖެހޭ ކަހަލަ ކަމެއް ނުކުރާނަން. އަދި އެހެން ނޫނަސް، އެކުއްޖަކު މާލެ އައިތާ އަދި މިއުޅެނީ 20އަކަށް ދުވަސް ނުވެގެން. ބައްޕަ ދާންވީނު މަރީއާ އެ ވާހަކަ ދައްކާލަން. ދަރިފުޅާ، މި ދެކެވެނީ ކޮން ވާހަކައެއްތަ؟ ކޮބައިތަ؟ ކޮން ވާހަކައެއްތަ އެއީ؟ ދަރިފުޅު އިސްމާލު ގާތު ބުނިއްޔޯ ދެއަނބަށް މީހަކާ އިންނާށޭ. އެވަރުގެ ކަމެއްތަ އެއީ؟ އެއީ ނުލާހިކު މުއްސަނދި ކުއްޖެއް. އޭނަ ބުނޭ 20 މިލިއަން ރުފިޔާ ދޭން. އަހަރެމެން ދެމަފިރިން ކިތަންމެ ގިނަ ދުވަހު އުޅުނަސް މުސްކުޅިވެ ހަންޓޯޓޯ ވިޔަސް އެވަރުގެ އަދަދެއް ލިބޭނެތަ؟ އަޅެ ބައްޕަ ބުނަނީ ކީކޭ؟ ބައްޕާ، މަރީ އެހުންނަނީ ލާރިޔާ ހެދި ބޫތު ކާފަ. އެ އަންހެން ކުއްޖާގަނޑު މަގޭ ބޮލަށް ނޭރުނީމަ އައިސް މަރީ ބޮލަށް އެރުނީ. ދުނިޔޭގެ އުފަލަށްޓަކާ މީނަ ކޮންމެފަދަ ކަމެއް ކޮށްފާނެ. ތީ ތެދެއް ދަރިފުޅާ. ދަރިފުޅާ މަރީ، ދުނިޔޭގެ ތަހުޒީބަށް ހެއްލެންވާނީ ވެސް ވަކިވަރަކަށް. ދަރިފުޅަށް އެނގޭތަ ދަރިފުޅުގެ ކޮއްކޮ ގޮސް އެއުޅެނީ މީހަކާ އިނދެގެން ހުވަދުއަތޮޅުގަ. އޭނައަށް ލޯތްބާ އޯގާތެރިކަން ލިބޭތީ އެވަރުން ފުދޭ. ދަރިފުޅުގެ ތި ހުންނަނީ ދަރިފުޅުގެ މަންމަގެ ހުންނަ ގޮތް. ތިގޮތް ދޫކޮށްލާ. ދުރަކުންނެއް ނޫން. ދަރިފުޅުގެ ކުރިމަތީގަ މީނދި ފެންނަ. އެކަމުގެ ހިތި ނަތީޖާ. ދަރިފުޅަށް އެނގޭތަ ދަރިފުޅުގެ މަންމަ މިހާރު ކިތައް މީހުންނާ އިނދެފިކަން؟ ރަނގަޅު ދިރިއުޅުމެއް އުޅެވުނުތަ؟ މިހާރު އެހެރީ މުސްކުޅިވެ ގައިބާރު ދޫވެފަ. އިންނާނެ މީހަކުވެސް ނުވެ. ދުނިޔޭގެ އެއްވެސް މީހަކަށް ހުރިހާ އުފަލެއް ނުލިބޭނެ. މިންވަރަށް އީމާންވާން ވާނެ. ދުނިޔޭގެ ހުރިހާ އުފަލަކީ އެންމެންނަށް ހަމަހަމަޔަށް ލިބޭނެ އެއްޗެއް ނޫން. އަހަރެން މިއުޅެނީ މަންމަ އުޅޭ ގޮތަށްތަ؟ އަހަރެން ގިނަ މީހުންތަކަކާ އިނދެފިންތަ؟ އަހަރެން އިސްމާއިލް ކައިރި ކުރަން މި ބުނާ ކަމަކީ، ދިވެހިރާއްޖޭގެ އަނބިންނަށް ވަގަށް ގޮސް ފިރިހެނުން އާންމުކޮށް ކޮށްއުޅޭ ކަމެއްގެ ވާހަކަ. އަހަރެން ބޭނުމެއް ނޫން އެހެން އުޅޭކަށެއް. އަހަރެންގެ ދަރިންނަށް ދުވަހަކުވެސް ދޮންމަންމައެއް ހޯދަދޭކަށް އަހަރެން ބޭނުމެއް ނޫން. ތެދެއް އެ ބުނީ. ބައްޕަ ފަޚުރުވެރިވޭ އިސްމާއިލް ކަހަލަ ދަނބިދަރިޔަކު ލިބުނީތީ. ބައްޕައަށް ކަމުދާނެ މިކަހަލަ ކަޓި ކޮންމެ ކަމެއް. އާ، މި ހީވަނީ އިސްމާއިލް އެކަނިހެން ދެ އަނބަށް މީހަކާ އިންނަން ޖެހިގެން މި އުޅެނީ. އަހަރެން ބޭނުން އެކުދިންނަށް ދޮންމަންމައެއް ހޯދައިގެން ވެސް އެކުދިންނަށް ރަނގަޅު ތައުލީމެއް ހޯދަދޭން. މިހާރު އެ ބޮޑުވާ ގޮތަށް ބޮޑުވެގެން ދެން ތަރައްގީ ޒަމާނަށް އައިމަ އެކުދިން އުޅޭނީ ކިހިނެއް؟ އަހަރެން މި ބުނަނީކީ އަހަރުން ތިންމަންނަށްޓަކާ އިސްމާއިލަށް ނުކުރެވޭވަރު ކަމެއްގެ ވާހަކައެއް ނޫން. އިސްމާއިލަށް ނުކުރެވޭ ކިތަންމެ ކަމެއް ރުހި ގަބޫލުވެގެން އަހަރެން މި ހުންނަނީ. އަހަރެން ވެސް ބޭނުންވޭ އެހެން މީހުންހެން އެއްގައުމުން އަނެއްގައުމަށް އުދުހިލާ އުޅެން. ކީއްތަވާނީ ނަސީބު އައިސް އަތުގަ ހިފީމަ އިސްއުފުލާލިއްޔާ؟ ނާޒިމްގެ ވެސް ތިން އަނބިން ތިބެޔޯ. އާދަނުގެ ވެސް ދެ އަނބިން ތިބެޔޯ. ބަލަ މިހިރަ ފުރަގަހުގަ އުޅޭ ރަޝާދު، އޭނަގެ ވެސް ދެ އަނބިން ތިބޭ އެއްގެއެއްގަ. މާލޭގަ ކިތައް ގޭގޭގަ މިއުޅެނީ ދެ އަނބިންނާ ތިން އަނބިން އެއްގެއެއްގަ. ކުޅުދުއްފުށީގެ ވެސް އެއްގެއެއްގަ ދެ އަނބިން އުޅޭ. މާލޭގެ ވެސް ކިތައް ގޭގޭގަ އުޅެނީ. މީ ކިހާ ފަސޭހަ ކަމެއް؟ އެއްގެއެއްގަ ދެ އަނބިން އެކަކު އަނެކަކަށް ނުކޮށްދެވޭ ކަމެއް ކޮށްދީގެން އުޅުން މީ. މިހާރު ބައްޕައަށް އެނގިއްޖެއްނު މަރީއަށް ވިސްނަދިނުމަކީ ވާނެ ކަމެއް ނޫންކަން. ބުނަން މަރީ. އުޑުގަ ޖެހިފަ ބިމުގަ ޖެހުނަސް މަގޭ ދެއަތަކުން މަރީ ކަތިލައެއް ނުލާނަން. ސަންޑޭ. މަންޑޭ. ޓިއުސްޑޭ. ވެނެސްޑޭ. ޔާ. ބައްޕަ ބުނި ބޭރަށް ނުދާނަމޭ. އެކަމަކު ބައްޕަ ތިޔައީ ބޭރަށް ގޮއްސައެއްނު. ބައްޕަ މިއައީ ޖޮބެއް ލިބޭތޯ ގޮސް. ބައްޕަ ބުނީމެން ކޮއްކޮމެނާ އެއްކޮން ކުޅެންޗޭ އުޅޭނީ. ކޮއްކޮމެން މާ އުފާވާނެ ބައްޕަ ގޭގަ ހުރީމަ. ބައްޕަ ޖޮބަށް ނުގޮސް ކިހިނެއް ދަރިފުޅުމެން ކައިގެން އުޅޭނީ؟ ޕެކެޓެއްވެސް ނުބޮވޭނެ. ދެން އެކަމު އަނެއްކާވެސް ސަކަރާތޭ. ދަރިފުޅުމެން ކޮންމެ ދުވަހަކު ސްކޫލަށް ގޮއްސަ ތިއަންނަނީ ފަންސޫރާ އެއްޗިސް ގެއްލުވާލާ، ރަބަރާ އެއްޗިސް ގެއްލުވާލާފަ. އެހެންވީމަ ބައިވަރު ލާރިސް ހޯދަން ޖެހޭނެނު. އެހެންވީމަ ބައްޕަ ޖޮބަށް ވެސް ދާން ޖެހޭނެނު. ދޯ؟ ބައްޕަ ކީއްވެ ކުރިން ޖެހި ޖޮބަށް ނުދަނީ؟ ބައްޕަ ކިހިނެއް އެ ޖޮބަށް ދާނީ؟ ބައްޕަމެން އޮފީހުގެ ބޮސްގެ ވަރަށް ބޮޑު ފްރެންޑެކޭ ދަރިފުޅުމެން ސްކޫލްގެ ޕްރިންސިޕަލްއަކީ. ދެން ޕްރިންސިޕަލް އައިސް ބޮސް ކައިރީގަ ބުނެފި ދަރިފުޅުމެން ސްކޫލަށް ގޮސް ފަންސޫރާ، ރަބަރާ އެއްޗިހި ގެއްލުވާލާ އުޅޭ ވާހަކަ. ބުނީމަ ބޮސް ބުނެފި ދެން އެހާ ފަރުވާކުޑަކޮށް ދަރިފުޅުމެން އުޅޭތީ ބައްޕަ ޖޮބަށް ނާންނާށޭ. ދެން ކިހިނެއް ހަދަނީ؟ ބުނެބަލަ. މަންމަ ބުނި ބައްޕަ އޮފީހުގަ އުޅޭ ވަރަށް ރަނގަޅު ދައްތައެއް. ބައްޕަ އެ ކީއްވެ އެ ދައްތަޔާ ވާހަކަ ނުދައްކަނީ؟ މަންމަ ބުނިތަ އެހެން؟ އެކަމު އެއީ އެހާ ރަނގަޅު ދައްތައެއް ނޫން. ބައްޕާ، މަންމަ ބުނީ އެ ދައްތަ ނުގެންނަވައްޖާ މަންމަ ނުވެސް ކާނަމޯ. އެހެންތަ؟ މަންމަ ހެނދުނު ސައިވެސް ނުބޮއެ. ކޮބާ މިހާރު މަންމަ؟ މަންމަ މިހާރު އޮތީ ނިދާފަ، ނުވެސް ތެދުވެ. މަރީ. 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 ތެދެއް. ނުވެސް ކައި ތި އުޅެނީ. އަހަންނަށް ކޮންމެ ގޮތެއް ވިޔަސް އިސްމާއިލަށް ވަރިހަމައެއްނު. އިސްމާއިލް. އަހަރެން ބޭނުން އިސްމާއިލާ އަހަންނާ އަހަރެމެންގެ ދެކުދިން ތަނަވަސް އުފާވެރި ރަނގަޅު ދިރިއުޅުމެއް އުޅެން. މަރީ، މިހާރު ތިވާހަކަ ދެއްކިއްޖެއެއްނު. އަހަރެން ކުރަން ނެތްކަމެއް އަހަރެން ލައްވާ ނުކުރުވޭނެކަން ހަމަ ކަނޑައެޅިގެން މަރީއަށް އިނގޭނެ. އަހަރެން އޭނަޔާ ދޭންބަން އިންނަން މި އިންކާރު ކުރަނީ އަހަރެން މަރީދެކެ ލޯބިވާތީއޭ. އަހަރެން މިހާރަކު ގަބޫލު ނުކުރަން ތި ދައްކާ ވާހަކައެއް. އިސްމާއިލް އަހަރެންދެކެ ލޯބިވަންޏާ އަހަރެންގެ މުސްތަޤްބަލާ ދޭތެރޭވެސް ވިސްނާނެއެއްނު. އަހަރެން މަރީއާ ދޭތެރޭވެސް ވިސްނާނަމޭ. ދަރިންނާ ދޭތެރޭވެސް ވިސްނާނަމޭ. ދެން ހިނގާ ކޮންމެސް އެއްޗެއް ކާލަން ދާން. ތިހެން އޮންނާކަށް ނުވާނެ. އަހަރެން ނުކާނަން. އަހަރެން އިސްމާއިލަށް ކާން ހަދާފަ އަންނާނީ. އަހަރެން ގައިގަ ވަރެއްވެސް ނެތް. ކޭމައޭ ވަރު ހުންނާނީ. ހިނގާބަލަ. ހިނގާބަލަ ކުޑައެތިކޮޅެއް ނަމަވެސް ކާލައިގެން އަންނަން. ހިނގާ. ނުކާނަން. ދެން ހިނގާބަލަ. ދެން މިދަނީ ޖައްސާލަން. އެހެން ނަހަދާ. އާދޭ އެތިކޮޅެއް ކާލަން. އެހެން ނޫނަސް މަރީއަށް ވެސް އިނގޭނު މަރީ ނެތިއްޔާ މީތިކޮޅު އަހަންނަކަސް ނުކެވޭނެކަން. ގިނައިރު ކޮޅަކަށް ނުހުރެވޭނެ. އެހާ ގިނައިރު ކޮޅަށް ހުރީމަ ބޯ އަނބުރަނީ. ރޭގަވެސް އަހަރެން މިހިރީ ނުވެސް ކައި. އެއްޗެއް ކާލީމަ ރަނގަޅުވާނީވެސް. އާދެބަލަ. ދެން ކީއްވެތަ ނުކާން ތިއުޅެނީ؟ ލައްވަން އުޅޭ ނަސީބަށް އިސްމާއިލް ފުރަގަސްދީ އެހާ ހިނދަކު އަހަރެންގެ އަރުތެރެއަށް ފެންފޮދެއް ލުން ވެސް އަހަރެން މިހިރީ ހަރާންކޮށްގެން. މަރީ ހަމަޖެހިބަލަ. އަހަރެންގެ މުސްތަޤްބަލް އަލިފާނަށްލާ އަންދާލާކަށް އަހަރެން ބޭނުމެއް ނޫނޭ. އަހަރެން ހަމަހޭގަ ހުރެގެން އެކަހަލަ ކަމެއް ނުކުރާނަން. ބަނޑުހައިހޫނުކަމުގެ ހަޅުތާލު ހެދުމަކީ ދެމަފިރިން ދޭތެރޭ ކުރާ ކަމެއް ނޫނޭ. އެއީ ޖަލުގަ ތިބޭ ބޮޑެތި ކުށްވެރިން ކުރާ ކަމެކޭ. ދަރިފުޅާ، އިސްމާލް ހަމަ ނާދެޔޯ. ބައްޕަ މިހާރު ކިތަންމެ ފަހަރު ގުޅާސްފިން. އަޅުގަނޑުވެސް އިނގޭ ބައްޕާ. އަޅުގަނޑުވެސް އިރުއިރުކޮޅާ އެބަ ގުޅަން. އެކަމް މޮބައިލް ފޯނު އޮތީ ނިވާލާފަ. ބައްޕާ، އިސްމާއިލަކަށް ނުވިސްނުނު އަޅުގަނޑު އިސްމާއިލް ދެކެ ލޯބިވާ ވަރެއް. އެކަމާ ނުވިސްނާ ދަރިފުޅާ. ނުރޮއެ. ބައްޕައަށް ކުރިން ވެސް އިނގޭ އިސްމާލަކީ ދަރިފުޅު ތި ހީކުރާ ކަހަލަ މީހެއް ނޫންކަން. ދަރިފުޅު އިސްމާލް ދެކެ ލޯބިވާވަރު ބައްޕަ އިހުސާސް ކުރެވުނީމަ، ބައްޕަ ރުހި ގަބޫލުވީ. ދަރިފުޅު ރުއީމަ ބައްޕަ ވަރަށް ދެރަވޭ. ހިތްވަރު ކުރަންވާނެ ދަރިފުޅާ. ބައްޕަ ދަންތަ އިސްމާލާ ވާހަކަ ދައްކާލަން؟ އެއްވެސް ފައިދާއެއް ނެތް. އަހަރެން ރޮއެ ރޮއެ އާދޭސްކޮށްފަ އޮއްވާ އަހަރެން ދޫކޮށްލާފަ ދިޔައީ. އަހަރެން ލޯބިވެޔޭ ބުނާ ކޮންމެ ފަހަރަކު އިސްމާލް ކައިރިން އަންނަނީ ރުޅި. އެހެންވީމަ ދަރިފުޅަށް އެއްވެސް އުއްމީދެއް ނެތްކަމަށް ދަރިފުޅު ކީއްތި ރޮނީ؟ ކުޑަކޮށް ފިހާރައިން ނުކުމެލާ، ވައިޖައްސާލާ ނުކުމެލާ ހެދީމަ ތި ޚިޔާލުތައް މުޅިން ނުކުމެ ހިނގާދާނެ. އަނެއްކާ އެހެން އުޅެނިކޮށް ދަރިފުޅަށް އިސްމާލަށްވުރެ މާ ކަމުދާ، މާ ރީތި މީހަކުވެސް ފެނިދާނު. ބައްޕާ، އަޅުގަނޑު ބައްދަލުކުރީ އިސްމާއިލްގެ އަންހެނުންނާވެސް. އެ؟ އިސްމާއިލްގެ އަންހެނުން އަޅުގަނޑު ބަލައިގަންނަމަ، އަޅުގަނޑުމެން ކިހާ އުފަލުގަ ދިރިއުޅުނީސް. އަޅުގަނޑު ބުނިން، އަޅުގަނޑު އަތުގަ ހުރި ފައިސާވެސް ދީފާނަމޭ. ދަރިފުޅާ، ކަންތައްތަކުގަ ތިހާ ހިސާބަށް ދިޔުމަކީ ވަރަށް ބޮޑު ގޯސް ކަމެއް. އަޅުގަނޑު ބުނީމެއްނު، މިއިން އެއްވެސް އެއްޗަކުން އަޅުގަނޑަކަށް އުފަލެއް ނެތޭ. އަޅުގަނޑުގެ ހަޔާތަށް ކުޑަވެސް އުފަލެއް ދެވޭނެ މީހަކީ ބައްޕަ ފިޔަވާ އެމީހުން. މަންމާ. ކާންވީއެއްނު. މަންމަ ނުކާތީ ބައްޕަސް ނުކާ. މަންމަ ވެސް ނުކާނަން ބައްޕަ ބަސް ނާހަންޏާ. އަންނާނަން ޕެކެޓެއް ހިފައިގެން، މަންމަ ބޯން ވާނެ. މަންމާ، ނަބުހާން ވެސް ވަރަށް ދެރަވޭ މަންމަ ބަލިވާތީ. އަންމައްމާ، އަވަހަށް ބޯލާ. މަންމަ ބޯލާ. މަންމަ ނުބޮންޏާ ނަބުހާން ވެސް ނުބޯނަން. ހައްގު ތެދެއް މި ބުނީ ބައްޕާ. މިއަދަށް ހަތަރު ދުވަސް މިވަނީ އަރުތެރެއަށް ފެންފޮދެއްހާ ހިސާބުވެސް އޭނަ ނުލާ. ކީއް ކުރާނީ ދަރިފުޅާ؟ އިއްޔެގެ ދަރިފުޅު ބައްޕަމެންގެއަށް ގޮސް މަރީގެ ވާހަކަ ދެއްކީމަ، ބައްޕަ އައިން މިގެއަށް. މަރީއަށް ވަރަށް ވިސްނާދިނިން. ވަރަށް ނަސޭހަތް ދިނިން. އެކަމަކު ބައްޕައަކަށް ހިއެއް ނުވޭ އޭނަ ގޮތް ދޫކުރާނެހެން. އޭނަގެ އެހެރީ ހަމަ އޭނަގެ މަންމަގެ ގޮތް. ދެން އެއްވެސް ގޮތެއް ނެތީވިއްޔާ ބައްޕައަށް ފެންނަނީ ދަރިފުޅު އެކަން ކުރަން. ދެން ވާގޮތެއް އެނގިދާނެ ދަރިފުޅަށް. ބައްޕަ ދެން ދަނީ. މަރީ! އޭ! އަހަރެން ހަދަމުން ގޯހެއް ނެތަސް ކާން ދާންވީ. ތެދުވޭ! އޭ! މަރީ! މަރީ! އޭ! މަރީ! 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 ބަލަ! އޭ! މަރީ! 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 ބަލަ! މަރީ! މަރީ ބަލާލަބަލަ! މަރީއަށް ދެރަގޮތެއް ވެއްޖާމު އަހަންނާ އަހަރެން ދެކުދިންނަށް ކިހިނެއް ވާނީ؟ މަރީ! ބަލާލަބަލަ! މަރީ! މަރީ! އެ ދެކުދިން ޔަތީމް ވެދާނެ. ދެން ތިހެން ނުހަދާ ތެދުވެބަލަ. މަރީ! އިސްމާއިލް، އަހަރެން މަރުވަނީ. ލާ އިލާހަ އިއްލައްލާހް. ތިހެން ނުބުނޭ މަރީ. ލާ އިލާހަ އިއްލައްލާހް. މަރީ، އަހަރެން އަންނާނަން ޖޫސްކޮޅެއް ހިފައިގެން. ވަގުތު ފާއިތު ނުވަނީސް މަރީ ބުނި ކޮންމެ ކަމެއް އަހަރެން ކޮށްދޭނަން. އަހަރެން އަންނާނަން ޖޫސްކޮޅެއް ހިފައިގެން. މަރީ. ކޮބާ، އަވަހަށް ހިނގާ ދެން މީގެން އެތިކޮޅެއް ބޯލަން. މަންމާ، އަވަހަށް ބޯލާ. އަހަރެން ބުނާ ގޮތަށް ހަދާނަންތަ؟ މި ބޯލަބަލަ. އަހަރެން މަރިއަށްޓަކާ ވަގުތު ފާއިތުވުމުގެ ކުރިން މަރި އެދުނު ހުރިހާ ކަންތައް ކުރަން އެއްބަސްވެއްޖެ. އަވަހަށް ބޯލާ. ހާދަ ބައިވަރު އަދަދެކޭ. އަޅެ، އަހަރެން އެއްފަހަރު މުއްސަނދިވީ. އަދި އިނގޭތަ ތިޖޫރީގައިވެސް އެވަރަށް އެބައޮތޭ. މިއޮއް ބޮޑު ގެ ގަނެގެން ވެސް އަދިވެސް ހުސްނުވޭ. އަޅެ، ހާދަ ބައިވަރެކޭ. އަޅެ. ތިޖޫރި ބަލާނަންތަ؟ ބަލާބަލަ. ބައިވަރު އޭގަ ވެސް. އަޅެ. މަށަށް ހީވަނީ ދުނިޔެ މޮޔަވެފަ ހުރި މީހަކުވެސް މަރީ މިހާރު ތިއުޅޭ ފާޑަކަށް ނޫޅޭނެ. ނަގާ ތީއްޗި. ތިތާ ނިދަން ވެސް ހޮންނަން ޖެހޭނެނު. އޮހޯ، ދެން މިތާކު މިރޭ ނުނިދޭނެ. މިއްޗި މިތަނަކުން ނުނެގޭނެ. އަޅެ ދެން ދޭބަލަ އަޅެ. އަހަރެން ބޭނުންވަނީ މިއްޗިތަކު މަތީގަ މިރޭ ނިދަން ވެސް. ނަގާ، ކޮބާ މިހާރު ކުދިންކޮޅު؟ އެކުދިން ހާދަ އުފަލުންނޭ ނަތާޝާ އެކީގަ ދިޔައީ. އަޅެ ދެން ދޭބަލަ. އަހަރެން ބޭނުންވަނީ މިރޭ މިތާނގަ މިއްޗިތަކު ތެރޭގަ އޮވެގެން ނިދާލަން. ނުދާނަން އަހަރެން އޭނަ ކައިރި ނިދާކަށެއް. ބަލަ މަ އޭނައާ ކައިވެނި ކުރީ މަރީއަށްޓަކާނު. މަ ނިދާނީ މަރީ ކައިރީ. މަ ނިދާނީ މިތާ މަރީ ކައިރީ. ދެން އަޅެ އިސްމާއިލް މީނަ އަދި ގަބޫލެއްވެސް ނުކުރާނެ. ދޭބަލަ ދެން މިރޭ. ކީއްތަ ވާނީ؟ އޭނަ މި ހުރިހާ ލާރިއެއް ދެނީ ކޮންމެސް ކަމެއްގައެއްނު. މާދަމާ މަތީ ކޮޓަރިއަށް ބަދަލުވެފަ ގެންނާނަމޭ ޕްލީޒް. އާދެބަލަ. މިރޭ އެކަނި އިނގޭ. ބައްޕަ ބުނި ދައްތަ އެހާ ރަނގަޅެއް ނުވާނެޔޯ. ދެން ކިހިނެއް ދައްތައަށް މަންމަ ކިޔާނީ؟ އެ ތެދެއް. ބައްޕަ އެހެން ބުނިތަ؟ އެއީ އެހެން ބުނި އެއްޗެއް ނޫން. މަންމައޭ ކިޔާފަ ގޮވާލި ކުއްޖަކަށް ވަރަށް މީރު ޕްރެޒެންޓެއް ދޭނަން. ދެކުދިންނަށް ޕްރެޒެންޓެއް ވެސް ހިފައިގެން މިއައީ. ބައްޕަ އެހެން ބުނީމަ އެއްވެސް ކުއްޖެއް ނުކިޔާނެ މަންމަ. އާ، މިއޮތީ. އަވަހަށް ބޭނުން ކުއްޖަކަށް މަންމިއޭ ބުނޭ. އަވަސް. އެހެން ވެއްޖެއްޔާ އޯކޭ. ދައްތަ ދޯ ކިޔާނީ. ދޯ؟ ތިހެން ބޭރުން އައިސް ވަންނައިރު ވަރަށް ފެންބޮވައިގަނެފައެއްނު ހުންނާނީ. އާ؟ ހިފާ. ކިހިނެއްތަ ވެގެން ތިއުޅެނީ؟ ގައިގަ ނުޖެހި އިނދެބަލަ. ނަތާޝާ ބޭނުންވި ކަންތައް މިހާރު މިއޮތީ ވެފައެއްނު. ކަލޭމެން ފައިސާވެރިން ރަނގަޅުވާނެ އަނެކާ ލޫޓުވާލައިގެން ވެސް ބޭނުންވާ ކަންތައް ކުރެވިއްޖިއްޔާ. ވަރަށް އުފަލުންނެއްނު ތީނދީ. އިސްމާއިލާ ދުރުގަ ހުރުމަށްވުރެ މިގޮތްވެސް މަށަށް މާ ރަނގަޅޭ. އަހަރެން އިސްމާއިލަށް ދެރައެއް ދޭން ކީއްތަ ކުރީ؟ އަހަރެން މިއުޅެނީ އިސްމާއިލްގެ ދަށުވެގެން، ޖާނާ މާލުން ގުރުބާން ވެގެން. ނަތާޝާގެ ތި މާލުން މަގޭ މުޅި ދިރިއުޅުން ވިއްސިވިހާލި ކޮށްލާފި. މަގޭ އަނބިމީހާއާ ދަރިންގެ ލޯބިން މަ މަހުރޫމް ކޮށްލާފި. ނަތާޝާ ހީނުކުރައްޗޭ މަށަށް މިހެން ހަދާފަ ނަތާޝާއަށް އުފަލުގަ އުޅެވިދާނެ ކަމަށް. މަރީ، މިއޮއް ރޭގަނޑު މާ ރީތިވެލާން ކޮންތާކަށް ތި ދަނީ؟ އެއްކަލަ މަރިޔަމް މަނިކެމެންނަށް ކާންދޭން ރެސްޓޯރެންޓަކަށް މިދަނީ. ދެންމެ އޭނަ އެގުޅީ މަގޭ އައިފޯނަށް. ބުނި ކެއުމެއްދޭން އަންނާށޯ. މަ ވަގުތުން މަތި ހަދާލައި މިދަނީ. އެމީހުން އެއީ އެންމެ ކުރިން މަށަށް މަލާމާތްކުރި މީހުން. މިހާރު އަހަރެން ފެނުނީމަ އެމީހުން ތިބެނީ ލަދުން. އެމީހުން ކުރި މަލާމާތް އެމީހުންނަށް. އެމީހުން ބުނީ ކޮންތާކަށްހޯ ދާންވީ. އަހަރެން ބުނީ ކަލޭމެން ބޭނުން ކޮންމެ ރެސްޓޯރެންޓަކުން އަހަރެން ކާންދޭނަމޭ. އޯކޭ، ދެން ދަނީ އިނގޭ. ބާއި. މަރީ، އަހަރެންވެސް އަދި ނުކައޭ މީނދީ. މަށަށް ކާންދީފަ ދާންވީނު. އޭރުން ލަސްވާނެ. ނަތާޝާ! ނަތާޝާ! އޯއި ދައްތާ. އިސްމާލަށް ކާން ހަދައްޗޭ. އިސްމާލް އެހެރީ އަދި ނުވެސް ކަޔޯ. އާ، މި ދަނީ. ކޯޗެއްތަ ކެއްކީ މިރޭ؟ ފްރައިޑް ނޫޑްލްސް ކެއްކީ. އެކުދިން ބުނީ ނޫޑްލްހޯ ކާނީ. އެހެންވެ ނޫޑްލްސް ކެއްކީ އެންމެންނަށް ވާވަރަށް. ނަތާޝާ. އޯއި ދައްތާ. އަހަރެން ނުކާނަން. އަހަރެން މިދަނީ ރެސްޓޯރެންޓަކަށް ކާންދާން ވެގެންނޭ. އެހެންވެ ނުކާނަމޭ ބުނީ. ދަރިފުޅާ، ކޮބާތަ މަރީ؟ މަތީގަ. މަރީއަށްވެސް ގެނައި މިފަހަރު ހަދިޔާއެއް. އިސްމާލް، މަރީއަށް ގޮވާލަބަ. މަރީ! މަރީ! އޯއި. ކިހިނެއްވީތަ މާވަރަކަށް ތި ގޮވަނީ؟ މިއޮތީ މަރީއަށް ބޭބެ ގެނައި ގަޑިއެއް. ކިހިނެއް މި ހުރިހާ ގަޑިއެއް އަޅާނީ؟ އިހަށްދުވަހަކު ރޮލެކްސް ގަޑިއެއްވެސް ގަތީ. އަން މީތި ނަތާޝާ އަޅާ. ބޭބެ، މިއުޅެނީ ފުރަންދާން ލަސްވެގެން. ސިންގަޕޫރަށް ދާންވެގެން މިއުޅެނީ. މެލޭޝިޔާއަށާ އިންޑޮނޭޝިޔާއަށް ވެސް ގޮއްސަ އަންނާނީ. ވިޔަފާރިއެއް ފަށަން ވެގެން މިއުޅެނީ. ރަނގަޅުވާނެތަ؟ ދަނީ. ދަރިފުޅާ، ކޮންކަހަލަ ވިޔަފާރިއެއް ފަށަން ތިއުޅެނީ؟ ބައްޕަ، އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑު ހީވަނީ ދައްތަގެ ރައްޓެހި ބަޔަކާއެކީހެން. އޭ އިސްމާލް، ދަރިފުޅު ނުދަންތަ؟ ދަރިފުޅަށް އެނގެއެއްނު ވިޔަފާރިއަކަށް ގަންނަން ޖެހޭ ކަހަލަ އެއްޗެހި. އަޅުގަނޑު މަރީ ކުރާ އެކަހަލަ ކަންތަކާ ބެހިއެއް ނޫޅެން. ބައްޕަ ސައިބޯންވީ ނޫންތޯ؟ އަން ކާލަ. މިހާރު ދެދުވަސްވީ އިސްމާލް ގެއިން ނުކާތާ. ކާލަބަލަ. އަން. އިސްމާލް ނުކާތީވެ އެކުދިން އެތިބީ ވަރަށް ދެރަވެފަ. ކާލަބަލަ. މި ހުރިހާ ކަމެއް މިދިމާވަނީ ނަތާޝާގެ ސަބަބުން. ނަތާޝާ ނިކަން ވިސްނާލަބަލަ. ނަތާޝާ ދެކުނީ މީ މުދާގަނޑެއް ގޮތުގަ. ކީއްކުރަން އަހަރެންގެ ނަފްސު އަނބިމީހާގެ އަތުން ގަނެގެން އަހަރެންގެ ހަޔާތަށް މި ނިކަމެތިކަން ދިނީ؟ ނަތާޝާމެންނަށް ﷲ ތަނަވަސްކަން ދެއްވާފަ އޮތީ އަހަރުމެން ނިކަމެތިންގެ ހިތްތައް ކަތިލަންތަ؟ އަހަންނަކީ މިއަދު ކިހާ ބޮޑު ނިކަމެއްޗެއް. އަމިއްލަ ނަފްސުގެ މައްޗަށްވެސް މިއަދު އަހަރެންގެ ބާރެއް ނުހިނގާ. ނަތާޝާ ކުރިމަތީގަ މިއަދު ވަޒީފާ ދޫކޮށްލާފަ އައިސް މިހާރު މިހިރީ ނަތާޝާގެ ނޯކަރަކަށް ވުރެ ދަށު ދަރަޖައިގަ. ނަތާޝާ ގަނެގެން އުޅޭ އަޅަކަށް ވެފަ. އަޅެ ކީއްވެތަ އަބަދު ތިގޮތަށް ތި ވިސްނަނީ؟ އަހަރެން ވަރަށް ދެރަވޭ އަބަދު ތިގޮތަށް ވާހަކަ ދައްކާތީ. އަހަރެން ކުރިކަމެއް ކުރީ އިސްމާލް ދެކެ ލޯބިން. މަގޭ އަމިއްލަ ނަފްސުގެ މައްޗަށް ނެތް ލޯބި އިސްމާލް ދެކެ ވޭ. އިސްމާލް ދެކެ ލޯބި ވާތީވެ އިސްމާލްގެ ދެކުދިންނާ މަރިއްތަ ދަށުވެގެން އިސްމާލް ބުނި ކޮންމެ ގޮތެއް ހެދިގެން އުޅުން ނޫން ގޮތެއް އަހަންނަށް ނެތީތަ؟ އިސްމާލް ކޮން ނިކަމެއްޗެއް ވީ؟ އިސްމާލަށްޓަކާ އަހަންނެއްނު މި ފިދާވަނީ. އިސްމާލް ވިސްނާލަބަލަ. މިވީ ދުވަސްތައް ވީއިރުވެސް އިސްމާއިލް ލޯބިން އަހަންނާ ވާހަކަ ދައްކާލިންތަ؟ ނުދައްކަމެއްނުން ދޯ؟ އެހެންވީމަ މަށެއްނު މި އަޅުދާސް ވަނީ. ﷲ އަންގާފަ ވަނީ އެކަލާނގެ ޙަޟްރަތަށް ނޫން އެހެން ފަރާތަކަށް ސަޖިދަ ކުރަން ޖެހޭނަމަ، ފިރިމީހާ ސަޖިދަ ކުރަން. އަހަރެން މިހިރީ މިއަދު އެގޮތުގެ މަތީގަ. އަން ކާލާ ދެން. އަން، ނަބްހާ މަތިން ކާލާ. އެކުދިން އެތިބީ އިސްމާއިލް ނުކާތީ ވަރަށް ދެރަވެފަ. އަން. އަން. އަން، މައިހާ މަތިން ކާލާ. އަން، މަރިއްތަ މަތިން ކާލާ. ދެން މި ކުޑަކުޑަ ސުވާ މަށަށްޓަކާ ކާލާ. މަށަށްޓަކާ ހަމަ އެންމެ އެތިކޮޅެއް ވެސް ނުކާނަންތަ؟ ކުޑަ ފުށްވަރެއް ވެސް ނުކާނަން ދޯ؟ އަހަރެން ދުވަހަކުވެސް ނުވިސްނަން އަހަންނަށްޓަކާ އިސްމާއިލްގެ ލޮލުން ކަރުނަ އަތުވެދާނެ ކަމަކަށް. އިސްމާއިލަށް ލިބޭ ކޮންމެ ހިތާމައެއްގެ ފުރިހަމަ ޒިންމާ ނަގާނީ އަހަރެން. މައިހާވެސް ބުނި ބައްޕަ ނުކާތީއޭ ކިޔާފަ ދައްތަ ނުކައި އޮތްނީ. އެއީ ތެދެއްތަ؟ ކީއްވެ ނުކައި ތިހިރީ؟ އަންހެނެއްގެ އިހުސާސްތަކެއް ފިރިހެނަކަށް ނޭނގޭނޭ ބުނާ އަޑު ކުރީގަ އަހަނީ. އިސްމާއިލްގެ ކިބައިން ލޯބީގެ ކުޑަ މިންވަރެއް ވެސް ލިބިގެން މެނުވީ ހިތްހަމަޖެހުމެއް ނެތް. އިސްމާއިލް ވެސް ހިތްހަމަ ނުޖެހޭ ކަމެއްވީމަ ކާހިތެއް ނުވެއެއްނު. މަވެސް އެގޮތަށް ކާހިތެއް ނުވޭ. ނޫން. އެއްގޮތަކަސް ތިހެން ހަދައެއް ނުވާނެ. ނުކައި ތިހެން ހުރެގެން ނުވާނެ. މަވެސް ކާނަން. ހިނގާ ދާން. ސުބްޙާނަﷲ. ކުޑަކޮށް ވެސް ހަނދާނެއް ނެތް ބައްޕާ. މިހާރު 1 ޖެހި. އަހަރެން މިއުޅެނީ ޕެރެޑައިސްގަ. ދަރިފުޅާ، ތީ ދެން ދަރިފުޅަށް ވާނެ ވަރު. ދުނިޔޭގެ ދަޅައަށް ހެއްލެން ވެސް ވަކި މިންވަރެއް އޮންނަން ވާނެ. އަޅެ ދަރިފުޅަށް އެނގޭތަ ދަރިފުޅު ތީ މީހެއްގެ އަނބެއްކަން ވެސް؟ ދުނިޔޭގަ އުޅޭއިރު ކުޑަކޮށް ވިސްނާލައިގެން ނޫންތަ އުޅެން ވާނީ؟ ބައްޕާ، އަހަރެން މިތަނަށް އައިސްގެން މިއުޅެނީ މަރިޔަމް މަނިކެމެން ގޮވައިގެންނޭ. ބައްޕަ ތި ވާހަކަ ދައްކާ ގޮތުން ހީވަނީ އަހަރެން ނުބައި ކަމެއް ކުރަނީހެން. އިސްމާއިލަށް ޔަގީންވާނެ އަހަރެން ހަނދާންނެތިގެން ވިޝް ނުކުރެވުނީކަން. ދަރިފުޅާ، ބައްޕަވެސް އެނގޭ ތިކަން. އެކަމަކު ތީ ދެން ދަރިފުޅަށް ބޮޑުވަރެއްނު. އަހަރެން މި ކިޔާ އެއްޗެއް ދަރިފުޅަށް ވިސްނޭނީ ދަރިފުޅުގެ މުޅި ދިރިއުޅުން ބަރުބާދުވީމަ. ހަނދާން ކުރާތި. ދައްތަ ރޭގަ ނިދާކަށް ނާންނަންތަ؟ ދައްތަ ރޭގަ ދިޔައީ މިއުޅޭ މަރިޔަމް މަނިކެމެންނާ އެއްކޮށް ޕެރެޑައިސް ރިސޯޓަށް. އެމީހުން ބޭނުންވީ އެތާ ރޭކޮށްފަ އަންނަން ވިއްޔަ. އެހެންވެ ނާދެވުނީ. އިސްމާއިލް މަ ހޯދިތަ؟ ރޭގަ ދައްތަމެންގެ ވެޑިން އެނިވަރސަރީއެއްނު. ވަރަށް ރީތި ރެޑް ރޯސްއެއް ހިފައިގެން އައީ. 12 ގަޑި ބައިވަންދެން އިން. ރުޅިއައިސްތަ ހުރީ؟ އުހު، ވަރަށް ދެރަވެފަ އިނީ. އިސްމާއިލްގެ ހިތަށް އެއްޗެއް އަރާފާނެތީ މަށަކަސް ނުކެރުނު އެއްޗެއް ބުނާކަށް. ދައްތަ ކީއްވެތަ ވިޝް ކުރަން ގުޅާނުލީ؟ އެހެން އިނދެ އިނދެފަ ނިދިއައިސްގެން ދަމުން މަށަށް ރޯސް ދީފަ ދިޔައީ. މަ ބުނީ މަށަށް އަދި މާދެން ޖެހޭ ދުވަހެއް ނާދެއެއްނުންހޭ. އޭނަ ނުލާ ކޫލުވާނެ. މަގޭ ބައްޕަ އެ މައްސަލާގަ ރުޅިއައިސްގެން އެއްޗެހި ކީއިރު އިސްމާއިލް ހީވަނީ ދުވަހަކުވެސް މަށާ އަނގައިން ނުބުނާނެހެން. ދައްތަ ތިބުނީ ކޫލުވާނޭ ދޯ؟ އާ، އެހެން ނޫންތަ އަހަރެން މި ބުނީ؟ އަސްލުވެސް އިސްމާއިލް އެހެރީ ވަރަށް ކޫލްވެފަ. ވަރަށް ހަމަޖެހިލާފަ. ބުނި މިއަދު ފިހާރައަށްވެސް ނުކުންނާނަމޭ. އަދި އިނގޭތަ މަގޭ ދެކެ އައިސް ހުރި ރުޅިގަނޑުވެސް މައިތިރިވެއްޖެ. ދައްތާ، ދައްތަ ބުނީ ހަމަ ތެދެއް. އިސްމާއިލް މިހާރު ވަރަށް ކޫލް ވެއްޖެ. މަރީ! މަރީ! އަދިވެސް ނުނިމޭ. މިހާރު އެއޮއް ގަޑި ޖެހެނީނު. ދޭ ދެން އަހަރެން މިއޮތީ ބިލުގާގަ. ނުކުމެ ދިނީމެއްނުން ދެވޭނީ. މިއަދު މީ އަހަރުމެންގެ އެނިވަރސަރީ ދުވަހެއްނު. އަދި މިއަދު ލޮލަކަށްވެސް ނުފެނޭ. އާ، ދެން ފަހުން. ނަތާޝާ އެބަހުއްޓެއްނު، އޭނައަށް ދީފަ ދޭ. ދަނީތަ؟ އާދެބަ. މަރީދައްތަ ބުނީމެސް ނުދީތަ ދަނީ؟ ދަރިފުޅާ، އުފާވެރި ދުވަސްތަކަކަށް އެދެން. ކޮބާތަ ކުދިން؟ ސްކޫލަށް ގޮއްސަވީ. ނަތާޝާ ކޮބާ؟ އޭނަވީ ކުދިން ބަލާ ސްކޫލް ދޮށަށް ގޮއްސަ. ހާދަ ލަހަކުން. މިހާރަކު ނާންނާނެ އެއްދުވަސް 6 ނުޖަހަނީސް ގެޔަކަށް. ކޮންމެ ދުވަހަކުވެސް ނަތާޝާ ދާނެ އެކުދިން ގޮވައިގެން ސްކޫލް ނިމިގެން އައިސްކްރީމް ބޯން. ނަތާޝާއަކީ ބޭރަށް ދާން އުޅޭ ކުއްޖެއް ނޫން. ބޭރަށް ދާނީވެސް އެކުދިން ސްކޫލަށް ލާން ދާށާ ބަލާ ދާން. އެހެންވީމަ އޭނަވެސް އުފާކޮށްލާފަ އަންނާނީ. ބައްޕަޔަށް ވިސްނޭ ގޮތުގަ ދަރިފުޅުގެ މާބޮޑު ބޭނުމެއް އިސްމާލަށާ ކުދިންނަކަށް އޮތްހެނެއް ހިޔެއް ނުވޭ. ފިރިޔަކަށް އަދާކޮށްދޭން ޖެހޭ އެއްވެސް ކަމެއް ދަރިފުޅަށް ވިސްނޭތަ އިސްމާލަށް އަދާކޮށްދެވޭކަށް؟ ބައްޕަ ތިއަންނަނީ މަށާ ދިމާލަށް ކިޔާނެ އެއްޗެހި އެއްކޮށްގެންތަ؟ އާ، އެހެންޏާ ކޮންމެ ދުވަހަކު އައިސް ތި ބަނދިވަރުތަކެއް ތި ދަމަނީ. ބައްޕަ ތި ހީކުރާ ކަހަލަ މީހެއް ނޫނޭ އިސްމާލަކީ. އެއްކަލަ ރޭ މިބުނީ އަހަރެން ޕެރެޑައިސްއަށް ދިޔަ ރޭ. އެރޭވެސް އިސްމާލް އެކައްޗެކޭވެސް ނުބުނޭ. ދެން ވާނީ އެހެންތާ؟ ބައްޕަ ކޮންމެހެން މާ ބޭކާރު އަނގަތަކެއް ތަޅާކަށެއް ނޫން މިއައީ. އިސްމާލަށް އެހެން މީހެއްގެ ފަރާތުން ލޯތްބާ އޯގާތެރިކަން ލިބޭ ކަމަށް ވަންޏާމު، މަރީ ތި ދެން ކީއްކުރާ މީހެއް؟ ބޭކާރު މީހެއްނު. ދަރިފުޅު ނިކަން ވިސްނާލަބަލަ. ދަރިފުޅު އަމިއްލަޔަށް ދަރިފުޅުގެ ތި އުފާވެރި ދިރިއުޅުމުން ބާކީ ތިވަނީ. މީ ބައްޕަ އެކުދިންނަށް ގެނައި އެއްޗެއް. އައިމަ ދީ. ބައްޕަ މިހާރު މިގެޔަށް މި އަންނަނީވެސް އެކުދިން ދެކެ ވާ ލޯތްބެއްގެ ބޮޑުކަމުން. އެހެންނޫނަމަ މިހާރު ރަނގަޅުވާނީ މިގެޔަށް ވަދެ ނޫޅުން. ދެން ބައްޕަ މިވަގުތު ގޮސްލަނީ. މަންމަ މިއައީ ހުރިހާ އެންމެން އެއްކޮށް އައިސްކްރީމް ބޯން ދާން ވެގެން. އަހަރުމެން ހަމަ މި ނިކުތީ އައިސްކްރީމް ބޮއެގެން. މަރީ އައިސްކްރީމް ބޯންދެކެ މަޑުކޮށްލަފާނަން. އެ ތެދެއް ދައްތާ. އެހެން ވެއްޖެ ދެން އަޅާ ނުލާ. ދެން ހިނގާ ގެޔަށް ދާން. ދޯ؟ މަންމަ މިއައީ ދަރިފުޅުމެންނަށް އައިސްކްރީމް ދޭން ވެގެންނޭ. މަންމަ މާ ލަސްވި. އެހެނެއް ނުވާނެ ދެން ދުވަހަކުވެސް. މިރޭ އެއްކަލަ ގޮތަށް ކުޅިމަސް ހަދައިދެންތަ؟ އާ. އަހަންނަށް ވެސް ވަރަށް މީރު އެއްޗެއް އެއީ. އަހަރެން އައިފަހުން އަދި ދައްތަ އެއްވެސް އެއްޗެއް ނުހަދަމެއްނު. އޭރު މަށަށްވެސް ދަސްވާނެނު ދޯ ކުޅިމަސް ހަދަން. ކިތައް ފިޔާ ކޮށަންވީ؟ ހަތަރު ފިޔާވަރު ކޮށާލާ. ލޮނުމެދުކޮޅު ނަގައިފިންތަ؟ އާ، މިހިރީ. ހިކަނދިފަތްކޮޅު. ފިޔާ ސާފުކޮށްލާފަ ނަގާނަން. ކިތަންމެ އިރެއްވިޔަސް އަތް ދޮވެގެން ނެގޭނީ. ތެދެއް މިބުނީ. ކަމެއް ކުރެވޭކަށް ނޯންނާނެ. ހަލޯ. ހަލޯ. މަރީތަ؟ މަށޭ މީ. ކާކުތީ؟ ތާބަސް ނޭނގުނު ދޯ؟ މީ ހަދީޖާއޭ. ނޭނގުނޭ. މީ އެއްކަލަ މަރިޔަމް މަނިކުމެންނާ އެއްކޮށް އުޅޭ ހަދީޖާއެއްނު. މަށެއްނު މަރީމެންނަށް ލަވާޒާ ބޯން ދަސްކޮށްދިނީ. އާ، އެނގިއްޖެ. އެ ހަދީޖާ ދޯ؟ ކިހިނެއްވީ ތި ގުޅާލީ؟ މިރޭ ޑޮލްފިން ރެސްޓޯރެންޓްގަ ވަރަށް ސަޅި ބޭންޑެއް މިއުޒިކް ކުޅެޔޯ. ބުފޭ އޮންނަނީ ވެސް. ދާން ވާނެއެއްނު. އެހެންވެ މި ގުޅާލީ. އޭ، މިރޭ ތަންކޮޅެއް ބިޒީކޮށްނޭ މިއުޅެނީ. ވަރަށް ދެރަކޮށް ތިވީ. ކޮންމެ ރެއަކުވެސް ކޮންމެސް ތަނަކަށް ދާތީ މިރޭ މިތިބީ އެތަނަށް ދާންވެގެން ރެޑީވެގެން. އެހާ މަޖާ ރޭގަވެސް. ދެން ކިހިނެއް ހަދާނީ؟ ނޫނޭ. ތިހާ ދާހިތްވަންޏާ ނުގޮހެއްވެސް ނުވާނެ. ކޮންއިރަކުންތަ ދަނީ؟ ދަނީ 9 ޖަހާއިރު. އައްދެ، މިހާރު އެއޮތް 9 ޖަހަން 15އަށްވީ. ދެން ނޭނގެ ރެޑީވެވޭނެ ކަމެއްވެސް. މަތި ހަދާލައިގެން އާދޭ. އާ، މި ދަނީ. ދައްތަ އަންނާނެ އެމީހުންނާއެކު ޑޮލްފިން ރެސްޓޯރެންޓަށް ގޮސްލާ. ބުފޭ ކިޔާ ބޭންޑެއް މިރޭ މިއުޒިކް ކުޅެނީޔޯ. އެހެންވީމަ ދެން މިރޭ ނަތާ ހަދާލާ. ދައްތައަށް އާދެވޭއިރު އޮންނާނެ ވަރަށް ލަސްވެފަ. އިސްމާއިލް ބޭނުންވާނެ 12 ކުރިން ނިދަން. މަށަކަށް ނޭނގޭނެ ދައްތަ ހަދާ ގޮތަށް އިސްމާއިލް ހަދާދޭކަށް. ހެދީމައެއްނު ދަސްވާނީ. ރަނގަޅުވާނެ. އިސްމާއިލް އެހާ ފާޑެއް ނުކިޔާނެ. އިސްމާއިލް ރަނގަޅެއްނު މަށަށް ގޮވާލަން. މިހާރު އެއޮތް 11 ގަޑި ބައިވަނީ ވިއްޔަ. މަށަށް ހީވަނީ އިސްމާއިލް މިހާރު އަހަރެން ބާކީ ކުރާހެން. ކީއްވެ ތިހެން ތިބުނަނީ؟ ބަލަ މަރީއެއްނު އަހަރެން ބާކީ ކުރަނީ. މަރީ ހިތްހަމަނުޖެހޭ އަހަރެން މިހެން ކުއްޖަކާ ކޮންމެ ވަގުތުކޮޅެއް ހޭދަކޮށްލަން. އަހަރެން މިހިރީ ހުކުރަށް ދާން ފެންވަރަން ގޮއްސަ މަރީއަށް ގޮވަން ކަމަށް. ގޮވިޔަކަސް ހޭލާނީކީ ނޫން ވިއްޔަ. އެހެން މިބުނީ މިދިޔަ ހުކުރު ދުވަސް އަހަރެން ކިހާވަރަކަށް މަރީއަށް ގޮވާނީ. މަރީ ކީކޭ ބުނީ؟ ކުޅިމަސް ހަދާދޭނަމޭ ކިޔާ އަވަސްކޮށްލާފަ ބޭރަށް ދާން ވެގެން ހެދީމަ އޭގެން ދާންވީ ރަހައެއްވެސް ނުލާ. ބަލަ މަށެއް ނޫނޭ ރޭގަ ކުޅިމަސް ހެދީކީ. ކާކު ބުނީ މަށޭ ކުޅިމަސް ހެދީ؟ ދަރިފުޅުމެން އިހަށް ބޭރަށް ދޭ. އިސްމާއިލް، މަށޭ ރޭގަ ކުޅިމަސް ހެދީ. ދެން ކީއްވެ ނަތާޝާ ބުނީ ދައްތައޭ ކުޅިމަސް ހެދީ؟ ދައްތަ މަސް ކޮށާ ނިމުންތަނާ ފޯނެއް އައިސްގެން ދައްތަ ބޭރަށް ދިޔައީ. ދައްތަ އިސްމާއިލް ކައިރީގަ ކުޅިމަސް ހަދާދޭނަމޭ ބުނެފަ ނުހެދި އޮތީމަ. އިސްމާއިލް ހިތްހަމަނުޖެހިދާނެތީވެ ދައްތަ ސަލާމަތް ކުރަންވެގެން އަހަރެން އެހެން ބުނީ. މިހާރު ކަލޭމެން ދެމީހުން ވެގެން ތިއުޅެނީ އަހަރެން ކޯޓު ކުރަން ވެގެންތަ؟ އަހަރެންނަށް އެނގޭ ތި ވާގޮތް. ތިއުޅެނީ އަހަރެން ބާކީ ކޮށްލަން ވެގެން. ލާހިކަށް ކުޅަދާނެ ކަމެއް ނޫން މަށަށް އެހެން ހަދާކަށް. ދައްތަ ތިހެން ނުބުނޭ. އިސްމާއިލް ވަރަށް ލޯބިވޭ ދައްތަ ދެކެ. އަހަރެން ވެސް އެހެން ބުނީ ދައްތަގެ ދިފާއުގަ. އަހަންނަށް ހެޔޮ ކަލޭމެން ތިތާ ތިބެގެން ކިތަންމެ މަޖަލެއް ކުރިޔަސް މަށެއް ނޫޅެން ބަލާކަށް. މަރީއަށް ވަރަށް ބޮޑު ކުށްހީއެއް ތި ކުރެވެނީ. ނަތާޝާ ވެސް އަދި މަށެއްވެސް ނޫޅެން މަރީ ބާކީ ކުރާކަށް. މިތާނގަ އަހަރުން މިތިބީ އެކުދިންނާއެކީ ކުޅެލަން ވެގެން. އެކުދިން ހިތްހަމަޖައްސާލަދޭން. ނަތާޝާ ދިމާއަށް ތި އެއްޗެހި ކިޔަނީ އޭނައެއްނު މިގޭގަ ޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރަނީ. އެކުދިންގެ މަސައްކަތާ ގޭގެ މަސައްކަތާ ހުރިހާ މަސައްކަތެއް ކުރަނީ އޭނައެއްނު. އަހަންނަށް ހީވަނީ އެ ކުރާ މަސައްކަތުގެ ދެބައިކޮށްފަ އެއްބަޔަށްވުރެ ބޮޑުބައި މަސައްކަތް ކުރަންޖެހޭ މީހަކީ މަރީހެން. އިސްމާއިލް، މީ އަދި ރުޅިއަންނަން ޖެހޭ ވަރުގެ ކަމެއް ނޫން. އެހެންނޫނަސް އަހަރުމެން ރުޅިއަންނަން ވެއްޖެއްޔާ ކަމަކު ނުދާނެ. އަހަރެން މިދަނީ އެކުދިން ކައިރިއަށް. އިސްމާއިލް ބުނަން، ހަނދާން ކުރާތި. މިރޭ އިސްމާއިލާ ދެކުދިން ނިދަންވާނީ އަހަރެންގެ ކޮޓަރީގަ. އޭނަ އެއުޅެނީ މަގޭ ދެކުދިންގެ ހިތްދަމައިގަންނަން ވެގެން. މަށަށް އިނގޭ ވަރަށް މަކަރުވާނެ. ބަލަ މަށަށް ނޭނގޭ އެއްވެސް ކަމެއް ކަލޭމެންނަކަށް ނުކުރެވޭނެ. މިއަދު ނުދާނަން އެމީހުންނާ ކޮފީއަކަށް ވެސް. މަރިޔަމް މަނިކެމެންނާ ސޯބިރާޔާ ފިރިމީހާއަށް ގުލާމުކޮށްފަ ފިރިމީހާގެ ލޯބި ހޯދާފަ ހުސްވަގުތުގަ ފިރިމީހާގެ ރުހުން ހޯދައިގެން މަށަށް އެގުޅަނީ ކާންދާށާ ކޮފީއެއް ދާން. ކިހާ ރީތި. މަވީ ފިރިމީހާއަށް އެއްވެސް ކަމެއް ނުކޮށްދީ މިމީހުން ގުޅާލާއިރަށް މިމީހުންގެ ފަހަތުން ދުވަން. ބަލަ ނުޖެހޭނެ ތަނެއްގަ މީހަކު ބެރެއް ޖަހާލާއިރަށް އެތަނަކަށް މަ ގޮވައިގެން ދާކަށް. ދެނެއް ނުދާނަން. މިތަނަށް ވަދެލަން ވީ ކަންނޭނގެ. ގޭގައި އިންނައިރު އިނދެވޭނީ ގޭތެރޭގަ ފޫހިފިލުވާލާނެ ކަމެއް ހޯދައިގެން. ރަނގަޅު ހިޔާލެއް ކަންނޭނގެ. ނުވިސްނެނީކީވެސް ނޫނޭ. ހަލޯ. އިސްމާއިލް، ކޮންތާ ތިއުޅެނީ؟ ބުނީމެއްނު މިއަދު އެކުދިން ގޮވައިގެން ބޭރަށް ދާ ވާހަކަ. ލޮނުޒިޔާރަތްކޮޅުގަ މިތިބީ. މަރީ އާދޭތޯ އިނދެ އިނދެފަ ނައިމަ ދެން މިއައީ. އެކުދިން އެވަރަށް ކިޔާއިރު އެއްދުވަހު ނަމަވެސް މިކަހަލަ ތާކަށް ގެނައިމަ އެކުދިން އުފާވާނެއްނު. އަބަދުވެސް މަގޭ ކުށް ހޯދޭތޯ އިސްމާއިލް އުޅޭނީ. އަހަރެން ކިތަންމެ ލޯބިން އުޅުނަސް އިސްމާއިލަށް ކަމަކު ނުދާނެ. އާ، މިހާރު ނަތާޝާއެކު މަޖާ ކުރެވުނީމަ އެ ނިމުނީ. ކިހާ ބޮޑު ކަމެއް ތީ؟ އަހަންނަށް ބަދަލުތަކެއް އަންނަނަމަ އެއީ މަރީ ކޮށްގެން އުޅޭ ކަމަކުން އަންނަ ބަދަލެއް. 4 ޖެހީއްސުރެ 5 ޖަހަންދެކެ މަރީ އިންތިޒާރު ކޮށްފައޭ މިއައީ. އެކުދިން ކިޔާވަރުން އެންމެ ފަހުން އައީ. މަށަށް އެނގޭ އިސްމާއިލް މަށަށް އިންތިޒާރު ކުރާނެކަން. ދެން އަވަހަށް އާދެ ގެޔަށް. އިނގޭތަ؟ އަހަރެން އިސްމާއިލް ބަލާހިތްވާ ކަހަލަ ކުރީގެ ފިލްމްތަކެއް ހިފައިގެން މިއައީ. އަންނައްޗޭ އަވަހަށް. ހިނގާ ދެން ދަމާ. ދައްތަ އައީތަ؟ މިހާރު ވަރަށް ގިނައިރު ވެއްޖެނު. ދެން ހިނގާ ދާން. ދޯ؟ އަދި ކުޑައިރުކޮޅެއްނުން ވީ. އަދި ކުޅެލާފައެއްނުން ދާނީ. އަދި އުނދޯލިއެއްވެސް ނެހެއްލަން. އެހެންވީމަ ހިނގާ އުނދޯލި ހެއްލާލާފަ ދާން ދޯ؟ ދައްތަ ބުނީ އައިސްކްރީމް ގަނެދޭނަމޭ. ގެޔަށް ދިޔުމުގެ ކުރިން އައިސްކްރީމް ދޭނަމޭ. ހަލޯ. މިހާރު ކިހާ އިރެއް ވެއްޖެ؟ ދާން ބުނީމަ އެކުދިން ބޮޑާ ހާކާތީ މިއުޅެނީ ނުދެވިގެން. އެހެންވީރު ތިތާ މަޑުކުރޭ. އަހަރެން މި ދަނީ. އަންނާނެ އައިސްކްރީމް ގަނެގެން. ހަތަރު ތަށި ދޯ ގަންނާނީ؟ ނޫނޭ، މަ ނުބޯނަން. އެހެންވެއްޖެއްޔާ ދޭތި ގަންނާނީ. ނޫނޭ، ނަތާޝާ ބޯންވާނެއްނު. އިސްމާއިލް ނުބޮންޏާ މަށެއްވެސް ނުބޯނަން. އެއީ މައްސަލައެއް ނޫން. އައިސްކްރީމް. އައިސްކްރީމް. އޯކޭ، ސްޓްރޯބެރީ. ކޮން ވައްތަރެއް؟ ސްޓްރޯބެރީ. އާނ، ޗޮކްލެޓް. އާދެ މިއޮތީ. އާނ، ސަމްސާ. މި ބޯނީ ދެމީހުން ދޯ؟ ނޫނޭ، ނަތާ ބޯލާ. ވަރަށް މީރު. ރަހަ ބަލާބަލަ. ޕްލީޒް، ކުޑައެތިކޮޅެއް ރަހަ ބަލާބަލަ. ވަރަށް މީރު. މީދޯ ގަންނަ ގަނޑަކީ. އިސްމާއިލް، ތީ ފުކެއް ބޮޑުވަރު އިނގޭ. އަދި ބުނެފިއެއްނު، ކުދިން ބޮޑާހާކާތީ ގެޔަށް ނުދެވިގެނޭ މިއުޅެނީ. ކޮންމެ ކަލޭމެން ދެމަ މަގޭ ކުދިން ގޮވައިގެން އައިސް މާފޮޅުވާނެ ކަމެއް ނެތް. އާދެ ކަލޭމެންވެސް މަގޭ ކައިރިއަށް. އާދެ. މަގޭ ފިރިމީހާ މަގޭ ކުދިން އަތު އޮޅުވާލައިގެން ކޮންމެ މަކަރު ރޭވުންތަކެއް ރާވާނެ ކަމެއް ނެތް. ދައްތާ. ކޮން ދައްތައެއް ކިޔާކަށް؟ މަ މިގޭގެ ދައްތައެއް ނޫން. އިސްމާއިލް ހަމަ ހިނގާ މިހާރު ގެޔަށް ދާން. ހިނގާ މަށާ ކާރުގަ ދާން. އަހަރެން އައީ ހިނގާފަ. އަހަރެން ދާނީވެސް ހިނގާފަ. އިސްމާއިލް ދުވަހަކުވެސް މަށާއެކީގަ ކާރުގަ ނުދޭ. ހިނގާބަލަ މަށާއެކު ގެޔަށް ދާން. ބުނެފީމެއްނު މަ ދާނީ ހިނގާފައޭ. އެހެން ނޫނަސް ތި މުއްސަނދިކަމަކީ މަރީ ކުރި ވިޔަފާރިއަކުން މަރީއަށް ލިބިގެން އުޅޭ މުއްސަނދިކަމެއް. މުއްސަނދިކަމާ ތަހުޒީބަކީ އަހަރެން ލޯބިކުރާ ކަމެއް ނޫން. ހިނގާ ދާން. ކޮއްކޮމެން ދާނީ މަންމައާ އެއްކޮށް ދޯ؟ ކޮއްކޮމެން އައީ ބައްޕައާ އެއްކޮށް ހިނގާފަ، އެހެންވީމަ ކޮއްކޮ ދާނީ ހިނގާފަ. މަންމަ ބުނީމެއްނު ކުޑަކުދިންނެއް ނާރާނެ ކާރަކަށް. ލޯބިވެ އުޅެފަ ދެން ނުދޭ، ގުޅުވާލާށޭ މި ދެހިތް ވާނީ. ދެހިތަށް ޔަގީން ނުވެވުނާތީ، ވަގުތުންހޭ މަރު ދެން ވާންވީ. މިހިރަ ހަޔާތްކުޑަ ކުއްޖާ، ކަލޭ ކިހިނެއް ހަދާނަމޭ ހިތާ ތިއުޅެނީ؟ ދައްތަ ތިއުޅެނީ ވީގޮތް ނޭނގިގެންނޭ. ކޮން ވާހަކައެއް ދައްކާކަށް؟ ތި ހަރުފަ އައިސް މަގޭ މުޅި ދިރިއުޅުމުގަ ޒަހަރު ލައިފިއޭ. އަހަރެންގެ ކުށަކީ ކޮބާތަ ދައްތާ؟ ކީއްތަ ނުކުރަނީ؟ ނުލަފާ ކުއްޖާގަނޑު ހަމަ ޖީޖީނު މަރާލަބަ. އާޗާ، ވަރަށް ވެފަތާ ތި ހުންނަނީ. އިސްމާއިލް ތި ހުންނަނީ އޭނަ ވިކި ހުސްވެފައެއްނު. ބަލަ މަރީއެއްނުންތަ މަ އޭނަޔަށް ވިއްކާލީ؟ ވަރަށް އަސަރު ކޮށްފި ދޯ؟ މި ހަރުފަގަނޑު ހަމަ މިގޭ ނެރެލާނަން. ދައްތާ، މަށަށް ވެސް މަގޭ ފިރިމީހާ ކިބައިން ހައްގެއް އޮންނާނެއްނު. ކޮން ހައްގެކޭ ކިޔާކަށް؟ ކަލޭ ދާންވީ އަހަރުމެންގެ ދިރިއުޅުމުން ދުރަށް. ދައްތައަކަށް ތިހެން މަށާ ދިމާއަށް ބުނެވިގެނެއް ނުވާނެ. ކީއްވެ ނުބުނެވެންވީ؟ ހުރިހާ އެއްޗެއް ވެސް ކިޔާނަން. ކަލެއާ ދިމާލަށް ކިޔާނަން. ދައްތަ މަށަށް މި ދިރިއުޅުމުން ހިއްސާ ދިނީކީ ނޫނެއްނު. އަހަރެން އަތުގަ ހުރިހާ ހުރި ފައިސާ ދީގެން އަހަރެން މި ދިރިއުޅުން ގަތީ. އެހެންވީމަ ދައްތަ ތިހެން ނުކިޔޭނީ. އަހަރެން ބޭނުމެއް ނޫން މި ތަނަވަސްކަމެއް. މަ ދީފާނަން ކަލެއަށް މި ހުރިހާ ފައިސާއެއް. މި ތަނަވަސްކަން ހިފައިގެން ކަލޭ ދާން އުޅޭ މިތަނުން. އަހަރެން ކުރިން ވެސް އެގޮތަށް ވުރެ މިގޮތް މޮޅުވީމަ މިހެން ހެދީ. އެހެން ވިޔަސް ހެޔޮ، ކަލޭ މިތަނުން ދާން އުޅޭ. ތީ ފުކެއް ބޮޑުވަރު މިހާރު. މަ ލަދުން ބޯ ހަލާކުވާވަރު. މި ހުރިހާ ކަމެއް އަސްލަކީ މަރީ. ދޭ މިހާރު. ލަތާވެސް ދާން އުޅޭ ކޮޓަރިއަށް. މި ހުރިހާ ކަމެއް މި ދިމާވަނީ އަހަރެން އިސްމާއިލް ދެކެ ލޯބިވާ ވަރުން. އަހަރެން ދެން ރޭގަނޑު ބޭރަކަށް ނުދާނަން. މިހާރު ކިތައް ރޭ ވެއްޖެ އަހަރެމެން ދެމަ އެކީގަ ނިދާނުލާތާ. ދެނެއް ނުވާނެ އެހެނެއް. ކޮބާތަ ކުދިންކޮޅު؟ ކޮބާ؟ ދަރިފުޅާ އަވަހަށް ޝަހާދަތް ކިޔާލާ ނިދާ. އަދިވެސް ރުޅިއައިސް ދޯ ތިއޮންނަނީ؟ އުހު. އެހެން ވެއްޖާ މިކޮޅަށް އެނބުރިބަލަ. އަހަރެން މިއޮތީ ކުޑަކޮށް ބޮލުގަ ރިއްސާތީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަހަ، ދަރިފުޅު ގޭތެރެ ސާފު ކުރަނީތަ؟ އާ. ކޮބާ މަރީ؟ މަތީގަ. ހާދަ ހެނދުނަކާ ބައްޕާ. އާ. މަރިއްތަ ގުޅާލީ މީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮބާތަ މަރި؟ މަރިއްތަ މަތީގަ މި ގޮވާލަނީ. މަރިއްތާ! މަރިއްތާ! ދަރިފުޅު މާ ހެނދުނަކާ ގުޅީ ކީއްކުރަންތަ؟ މި ނަތާޝާ މިގެއިން ނެރެންވެގެން. ކިހިނެއްވީ އަނެއްކާ؟ އެމަންޖެ ކީއްކުރީ؟ ކީއް ނުކުރަނީ؟ މި އާއިލާ ތެރެއަށް ވަދެގެން އޭނަ ކީއް ނުކުރަނީ؟ އަހަރެންގެ މުޅި ދިރިއުޅުން ޖަހަންނަމައެއް ހަދާލައިފި މީއްޗަކު. ޚަބަރުދާރު. އަހަރެންގެ ދަރިފުޅާ ދިމާއަށް ތިކަހަލަ ހަޑިހުތުރު މުޑުދާރު ބަހުން މުޚާޠިބު ނުކުރާތި. ކުރާނަން. މިހާރު ބޮޑު ނޮހޮރައްޕާނަކަށް ވެއްޖެ މީއްޗަކާ ހެދި. މަގޭ ފިރިމީހާ ކުދިން މުޅިން ވާވައްދައިފި. އެމަންޖެގެ ފަރާތުން ތިވަރު ގޯހެއް ނުހިނގާނެ. އަހަންނަށް އެނގޭ ތި ހުރިހާ ކަމެއްވެސް. މަރިއަކީ ފިރިޔަކަށް ދަރިޔަކަށް އަޅާލާ މީހެއް ނޫން. އެމަންޖެ ގޭގެ ހުރިހާ މަސްއޫލިއްޔަތު އުފުލާން އުޅުނީމަ ތީތަ އޭނައަށް ދޭންޖެހޭ އިނާމަކީ؟ އެއީ ތެދެއް ދަރިފުޅާ. ބައްޕަވެސް ތިހިރީ އެމީހުނާ އެއްކޮޅަށް ދޯ؟ މަގޭ ދަރިއެއްކަމަކު ނެތް ސިފައެއްގެ ވާހަކަ އަހަންނެއް ނުދައްކާނަން. ދަރިފުޅު ރަނގަޅަށް ވިސްނާލީމަ އެނގޭނެ. ދަރިފުޅުގެ އުފާވެރި ހަޔާތުގަ އަލިފާން ޖެހީ ހަމަ ދަރިފުޅު. އަދި އެ އަލިފާންގަނޑު އިތުރަށް ބޮޑުކުރުމަށްޓަކާ އަޅަންޖެހޭ ހުރިހާ ދަރުވެސް އަޅަމުން ތިގެންދަނީ ހަމަ ދަރިފުޅު. ދަރިފުޅަކީ ދިރިއުޅުމަށް އިންސާނެއްގެ ގައިގަ ހުންނަންޖެހޭ އެއްވެސް ރަނގަޅު ސިފައެއް ހުރި އަންހެނެއް ނޫން. އާ، އެހެންޏާ. ގޭތެރޭގެ ހުރިހާ ކަމެއް ކޮށްގެން ނަތާސާ ދަރިފުޅާ އެއްކޮށް އުފަލުގަ އުޅެން ހުއްޓާ ދަރިފުޅު ތިޔަ ހުރިހާ ކަމެއް ގޯސްކުރަނީ. މި ހުރިހާ ގޯހެއްގެ އަސްލަކީ މިހިރަ ނަތާޝާގަނޑު. ކަލޭ މިހާރު މިގެއިން ނުކުމެގެން ދާން އުޅޭ. ދަރިފުޅު ތިޔައީ ހާދަ އަގަލެއް ނެތް ކުއްޖެކޭ ދޯ؟ މި ނަތާސާ އިސްމާލު ކައިވެނިކޮށްގެން ދަރިފުޅު ކިތައްރޭ ކިތައްދުވަހު ނުކައިނުބޮއެ އުޅުނިންތަ؟ ހެޔޮ، އިތުރު ވާހަކައެއް ދައްކާކަށް ބޭނުމެއް ނޫން. ހަމަ މީނަ މިހާރު މިގެއިން ނިކުމެގެން ދާންވީ. ކިހިނެއް ވެގެންތަ މި އުޅެނީ؟ ނަތާޝާ ވީ ގުރުބާނީގެ އަގު މި ލިބެނީ. ހިނގާ ދަރިފުޅާ، މިގެއިން ނުކުމެގެން ދާން. މަޑުކުރޭ. ނަތާޝާއަށް ދެރަގޮތެއް ހެދުމުގެ ހައްގެއް އެއްވެސް މީހަކަށް ނޯންނާނެ. އޭނަ މިގެއަކުން ނުނެރެވޭނެ. ކީއްވެ އޭނަ ނުނެރެވެންވީ މަށަށް މިގެއިން؟ މަރީ ތިހިރީ އޭނައަށް އަހަރެން ވިއްކާލައިގެންނޭ. އެހެންވީމަ އޭނަ އަހަންނާ ދުރުކުރުމުގެ އެއްވެސް ހައްގެއް މަރީއަކަށް ނޯންނާނެ. ތިބުނާ ވިއްކުމެއް ވިއްކި ނަމަ، އެ ފައިސާއިން އަހަރެން ގަނެފަ ހުރި ގެއެއް މީ. އެހެންވީމަ އޭނައަށް މިގޭގަ އުޅެވޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. އިސްމާލް. ކަންތައް މިވީކީ އަހަރެން އުއްމީދު ކުރި ގޮތަކަށް ނޫން. މިކުއްޖާ މިދަނީ އިސްމާލަށްޓަކާ ޖާނާ މާލުން ގުރުބާން ވަމުން. އެހެންވީމަ އިސްމާލް ޖެހޭނެ ވަރު ދަންނަން. ހިނގާ ދާން. މިކިޔާ ޣަޒަލް ވެންޏާ އަޑުވެސް އަހާބަލަ. އިސްމާލް، އާދެވޭ އެންމެ އަވަހަކަށް އަހަރުންގެ އާދޭ. ލައްބަ، އަޅުގަނޑު މި ދަނީ. ބޭނުން ނެތޭ މި ދުނިޔެ، ތިޔަނުން ހިތެއް އެހެން. ވާވަރު ނުއެނގުނަސް ލޯބިން ކަރުނަ ފޮހެދީބަލަ. ތިޔަ މަސްތު މިހިރީ މިހިރީ ޖެހިފާ ބަލާބަލަ. އިޝްޤުން މަށަށް މިވަރުވީ ކަތި ނަޒަރަކުން ބަލާ. އިސްމާލް ހަމަ އަހަރެން ދޫކޮށްފަ ދަނީތަ؟ އަހަންނަކަށް ނެތް ނުގޮސް ވާކަށް. އަހަންނަށްޓަކާ ނަތާ ނުކުރަނީ ކޮން ކަމެއް؟ އަހަރެން މަރީއާ އިނދެގެން މިއަދާ ހަމައަށް އައިރުސް މަރީ ދަނީ ފައިސާ ހެދި ވަޖިދުވަމުން. މޮޅު ގޮތަށް އުޅެން މީހުންނަށް ފޮނި ދައްކަން. ކޮން ކަމެއް މިކަމާ ހެދި މަރީ ނުކުރަނީ؟ ނިކަން ވިސްނަބަލަ. ފައިސާގެ ދަހިވެތިކަމުގަ، ތަނަވަސްކަމުގެ ދަހިވެތިކަމުގަ، އަމިއްލަ ދިރިއުޅުން، އަމިއްލަ ފިރިމީހާ ވިއްކާލި ތިނޫން އެހެން މީހަކު ހިއެއްނުވޭ މި ދިވެހިރާއްޖޭގަ އުޅޭނެ. އިންސާނުންނަށް ކުށްވެސް ކުރެވޭނީ. އަހަރެން އިސްމާލާ ދޭތެރޭ ނޫން އެހެން އެއްވެސް އެއްޗެއް ބޭނުމެއް ނޫން. ވަގުތު ފާއިތުވެއްޖެ. ދުނިޔެއަކީ ދައުރުވާ އެއްޗެއް. ތިމާ ނުހިފޭއްޓި އެއްޗެއް އަލަކުން އަނބުރާ ތިމާޔަކަށް ނުލިބޭނެ. ތިހެން ނުބުނޭ އިސްމާލް. އަހަންނަކަށް އިސްމާއީލާ ނުލާ ނޫޅެވޭނެ. އަހަރެމެންގެ ދެކުދިން ވެސް ކިހާ ދެރަވާނެ. ނަތާޝާ އެދޭނަމަ އަހަރެން އެ ދެ ކުދިން ވެސް ގެންދާނަން. މަރީ ވިސްނާލަ. އަހަރެން މަރީ ދެކެ ކިހާ ލޯބިވި. އެކަމަކު އެ ލޯބީގަ މަރީ ޖެހީ ކޮޅުފައިން. އާދޭސް ކޮށްފަ މިބުނީ އިސްމާއީލް، އަހަންނަށް މާފް ކުރޭ. އަހަރެން އަބަދުވެސް މަރީއަށް މާފް ކުރާނަން. އަހަރެން އަދިވެސް އިންތިހާއަށް މަރީ ދެކެ ލޯބިވޭ. އަހަންނަށް ވެސް މަޖުބޫރުތަކެއް އޮތީމަ އަހަރެން މިކަން. އެހެން ނުހަދާ އިސްމާއީލް. އަހަންނަށް ކުރީގެ ދިރިއުޅުން ހޯދަދީ. އަހަރެން މަރީގެ ދިރިއުޅުމަށްޓަކާ މަރީ ކާރީގަ އާދޭސް ކުރި. އަދި ވިސްނަދެވޭތޯ ވެސް ބެލި. އެކަމަކު މަރީ އަހަންނަށް މަޖުބޫރު ކުރުވައިގެން އަހަރެންގެ ދިރިއުޅުމާ ދުރުވި. މިއަދު މަށަކަށް ނެތް އިތުރު ގޮތެއް. އިސްމާއީލް އަޅެ ނުދޭ. އިސްމާއީލް. އިސްމާއީލް އަޅެ ނުދޭބަ. އިސްމާއީލް. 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 ބައްޕާ. އަހަރެން ކިހިނެއް ހަދަންވީ؟ މިހިސާބަށް ކަންތައް ދިޔާމަ ދެން ބައްޕައަކަށް ނޭނގެ ހަދާނެ ގޮތެއް. ބައްޕަ ދަރިފުޅަށް ވަރަށް ވިސްނާދިން. ބައްޕާ، ފައިސާއާ ތަނަވަސްކަން މީ އަހަރެންގެ ދިރިއުޅުން ވިއްސި ވިހާލިކޮށްލި ނުބައި ހަތިޔާރެއް. އަހަރެން ބޭނުމެއް ނޫން މިފަދަ އެއްޗެއްގެ ވެރިޔަކަށް ހުންނާކަށް. މި ގެޔާ މި ހުރިހާ މުދަލެއް އަހަރެން ކުޑަކުދިންގެ ފަންޑަށް ހަދިޔާކުރީ. ބައްޕަ މިކަން ހަމަޖައްސަދީ. ވެސް މައްސަލަ ނެތީމަ އެކުދިން މިގެޔަށް މިގެނައީ. އެހެންވީމަ ބައްޕަ ވިސްނާލިއިރު ބައްޕައަކަށް ހިއެއް ނުވޭ ދަރިފުޅުމެންނަށް މިތާ މާ ރަނގަޅު ދިރިއުޅުމެއް އުޅެވޭނެހެނެއް. އެހެންވީމަ ބައްޕަ މި ހަތަރު ޓިކެޓް ގަނެ މާދަމާ ހެނދުނު އެ ދެކުދިން ގޮވައި ލަންކާ ފުރަންވީ. އެތާ ހުންނާނެ ބައްޕަ ގަނެފަ ހުރި ގެއެއްވެސް. އެހެންވީމަ މާ ހަމަޖެހިގެން މާ އަރާމުގަ އެތާ އުޅެވޭނެ. އެހެންވީމަ އެހެން ހަދާ. އަހަރެން ބޭނުމެއް ނޫން މިކޮޅުގަ ހުންނާކަށް. އަހަރެން ކުޑަ ދުވަސްކޮޅަކަށް ކޮއްކޮ ކައިރި ހުވަދުއަތޮޅަށް ފޮނުވަދީ. އަހަރެން ކޮއްކޮ ކައިރި ދާން ބޭނުން ވާހަކަވެސް ބުނެފިން. އެހެންވެ ދަރިފުޅު ކޮންއިރަކުންތަ ފުރަން ހަމަޖައްސަނީ؟ ވީ އެންމެ އަވަހަކަށް ބޭނުން ދާން. އެހެންވީމަ ދަރިފުޅު ދެން ދަތުރު ތައްޔާރުކޮށްލަންވީނު. ބައްޕަ ބަލާނަ ސީޓެއް ލިބޭތޯ. އަހަރެން ދަތުރު ތައްޔާރު ކުރަން އޮތްހާވެސް ކަމަކީ، އެންމެ ފަހު ފަހަރު ކަމުގަ ވިޔަސް އިސްމާއީލާ ދެކުދިންގެ މޫނު ދެކިލާފަ މާފަށް އެދެން. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮބާ މަގޭ ދެކުދިން؟ ދެކުދިން ހިނގައްޖެ ފުރަން. އެޔޮށް އަންނަނީ މަންމަ. އެޔޮށް އަންނަނީ މަންމަ. ދައްތަޔާ. ދައްތަޔަށް މާފް ކުރޭ. ގޯސް ހެދުނީ ދައްތަޔަށް. ދައްތަ މިއައީ ތިމީހުންގެ ކިބައިން މާފަށް އެދެން ވެގެން. މީ ދައްތަ ފެންނާނެ އެންމެ ފަހު ފަހަރު ކަންނޭނގެ. އިސްމާއިލް، އަހަރެން ވަރި ނުކުރާތި. އަހަރެން ބޭނުން ނަމަކަށް ވިޔަސް އިސްމާއިލްގެ އަނތްބެއް ގޮތުގަ ހުންނަން. އަހަރެން ދެން ދުވަހަކުވެސް އިސްމާއިލަށް އުނދަގުލެއް ނުކުރާނަން. އަހަރެންގެ އަބަދުވެސް ދުޢާއަކީ ނަތާޝާއަކީ އިސްމާއިލް ރަނގަޅު ދިރިއުޅުމެއް އުޅެން. އިސްމާއިލް އަހަންނަށް އަބަދުވެސް ނަސޭހަތްތެރިވި. އެކަމަކު އަހަރެން އަބަދުވެސް އެ ނަސޭހަތްތަކަށް ފުރަގަސް ދިނީ. އަހަރެން ދެން ދަނީ. ހިތްހެޔޮކުރާތި. އަހަރެންގެ ދަރިން ރަނގަޅަށް ބަލާނެ ކަމަށް ހީކުރަން. މަރީ، ޔަގީން ކުރޭ. އިރާދަ ކުރެއްވިޔާ އެކުދިން އަބަދުސް ތިބޭނީ އަހަރެން ކައިރީގަ އުފަލުގަ. އަހަރެން އަބަދުސް މަރީއަށް ހިތްހެޔޮ ކުރަން. ބަސް އަހާތި އިނގޭ. އަހަރެން ދިޔުމުގެ ކުރިން ނުބުނާނަންތަ އެންމެ ފަހު ފަހަރު ގޮތުގަ ބައްދާލަން އަންނާށެކޭ؟ ކުރިން ގޭން ބޭރަށް ދާއިރު ބުނާ ގޮތަށް. އިސްމާއިލް، ފުރާގަޑި ޖެހެނީ. ލޯންޗު ނައްޓާލަފާނެ. އަހަރެން ބޭނުމެއް ނޫން އިސްމާއިލާ ދެ ކުދިން ގޮވައިގެން ދާކަށް. އަހަރެންގެ ހައިސިއްޔަތު އަހަންނަށް ވިސްނިއްޖެ. މީ ކުރަންވާ ވަރުގެ ކަމެއް ނޫން. ދުނިޔެމަތީގަ އެއްވެސް ބާރެއް ނުވޭ ލޯތްބެއް ނެތިކޮށްލެވޭނެ. ދައްތަ ވިސްނާނުލާ ކީއްވެ އަހަންނާ އިސްމާއިލާ ވަކިކުރަން އުޅުނީ؟ އަހަރެންގެ އެހާ ހިތްވަރެއް ނެތް ދައްތައަށް ތިވަރު ވާއިރު އިސްމާއިލާ ދައްތައާ ވަކިކުރާކަށް. އެހެންވީމަ އިސްމާއިލް ދައްތައާއެކުވެސް އުޅެންވާނެ. އެހެންވީމަ މި ދަތުރު އިސްމާއިލް ދާނެ ކަމެއް ނެތް. އެހެންވިއްޔާ ދެން ނަތާވެސް ދާނެ ކަމެއް ނެތެއްނު. މި ދުވަސްކޮޅުގެ ގޮތުން އަހަރެން ގޮސްލާފަ އަންނާނީ. ނަތާ އެކަނިތަ؟ މަ މިހާރު އެކަންޏެއް ނުވާނެ. މަ މީނީ އިސްމާއިލްގެ ދަރިއަކަށް ބަލިވެ. އަހަރެން އުޅޭނީ އަހަރެންގެ މި ލޯބި ލޯބި ދަރިފުޅާއެކީގަ. ދައްތަ ހިތްހަމައެއް ނުޖެހޭ ބަލިވެ އިންދަކާ އެކަނި ފުރައިގެން ދާކަށް. އިސްމާއިލް ގޮވައިގެން ދޭ. ތީ ދައްތަ ހިތްހަމަޖެހޭ ގޮތްވިއްޔާ އަހަރެން ވެސް ތިގޮތް ބޭނުން. ކީއްވެ ދައްތަ މިގޮތަށް ހިތްހަމަ ނުޖެހެންވީ؟ ދައްތަ މި އާއިލާއިން ހިއްސާއެއް ވިއްކީ ބޮޑު އަގުގަ. މިއަދު ދައްތަ މި އާއިލާއިން ބާކީވެފަ ހުއްޓާ، ނަތާ އާއިލާއިން ހިއްސާއެއް ދައްތައަށް ތި ދިނީ. ދައްތަގެ މައްޗަށް ރަހުމު އުފެދިގެން. މިކިޔާ ޣަޒަލް އިވެންޏާ އަޑުވެސް އަހާބަލަ. ރޮއެ އުޅޭ މިހިތާ ޔާރާ ރަހުމް ކޮށްބަލަ. ބޭނުން ނެތޭ މި ދުނިޔެ، ތިޔަނޫން ހިތެއް އެހެން. ވާވަރު ނުއެނގުނަސް ލޯބިން ކަރުނަ ފުހެދީބަލަ. ތިޔަ މަސްތު މިހިރީ މިހިރީ ޖެހިފާ ބަލާބަލަ. އިޝްޤުން މަށަށް މިވަރުވީ ކަތި ނަޒަރަކުން ބަލާ. ހިތް ތިވަނީ އެ ދުރުގަ ހުރުމުން އަބަދު މަގޭ. ރުއްސާތި ލޯބި ދޭށޭ ނުހުރެ ކޯސަލާ. އުލްފަތުގެ ދުޝްމަނުންނޭ، އުލްފަތުގެ ދުޝްމަނުންނޭ، ލޯބިވެ ދުރަށް ދަނީ. ފިރުމާލަދީ ހެދީމާ މޮޔަ ފިކުރުގަ ބަލާ. ތި ލޯބިދީ ގޮވާ ނުދާށޭ ސަލާ.